އައްސަލާމު ޢަލައިކުމް. އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ޓްރޭނިން ޕްރޮގްރާމް، އެންޓި ކޮރަޕްޝަން ޓްރޭނިން ޕްރޮގްރާމް އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމްގަ މި ސެޝަންގަ އަޅުގަނޑުމެން ބަލާލަން ނިންމާފަ މި ވަނީ ނަޒާހަތްތެރިކަމުގެ މާނަޔާ، ނަޒާހަތްތެރިކަމުގެ މުހިންމުކަމުގެ މައްޗަށް، ހަމައެއާއެކީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ދައުރު، ރާއްޖޭގެ ކޮރަޕްޝަން ހާލަތު މިހާރު އޮތްގޮތާ، ރާއްޖޭގެ ކޮރަޕްޝަން ފެތުރިފައި މިންވަރާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ކޮންމެވެސް ވަރަކަށް މައުލޫމާތު ހިމަނާލާނަން. ހަމައެއާއެކީ ކޮރަޕްޝަންގެ އާންމު މާނަޔާ، ކޮރަޕްޝަންގެ އަމަލުތަކަކީ ކޮބައިކަން ގާނޫނީ ނަޒަރަކުން އަޅުގަނޑުމެން ބަލާލާނަން. ކޮރަޕްޝަނާ ދެކޮޅަށް މަސައްކަތް ރޭވިފައިވާ ގާނޫނީ ނިޒާމުގެ ތެރޭވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް މައުލޫމާތު ދޭނަން. ކޮރަޕްޝަން ހުއްޓުވުމާ ވީނުދިނުމަށް އޮފީސް ނިޒާމެއްގެ ތެރޭގަ ކުރެވޭނެ ކޮން ކަންތައްތަކެއްތޯ، އަދި ކޮރަޕްޝަން ހުއްޓުވުމަށްޓަކާ އާންމު ފަރުދެއްގެ ހައިސިއްޔަތުން ވެސް ކުރެވޭނެ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ބަލާލާނަން. މިހާ ހިސާބުން އަޅުގަނޑުމެން ޕްރޮމޯޓް ކުރާ އެއް ލަފްޒު ކަމުގަވާ ނަޒާހަތްތެރިކަން، ނަޒާހަތްތެރިކަމުގެ މާނަޔާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ވީޑިއޯއެއް ދައްކާލާނަން. މި ވީޑިއޯގަ ނަޒާހަތްތެރިކަން އެ ބަސް އައިސް އޮތް ގޮތާ، ނަޒާހަތްތެރިކަމުގެ ލަފްޒީ މާނަޔާ އަދި ނަޒާހަތްތެރިކަން އެ ބަހުގެ މާނަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ކޮރަޕްޝަނޭ ބުނުމުން އެއީ ފައިސާޔާ ގުޅިފައިވާ ކަންކަމުގަ ޤާނޫނާ ޤަވާއިދާ ޚިލާފަށް ކަމެއް ކުރުން ނުވަތަ ރިޝްވަތު ކަމުގަ މާނަ ކުރެވޭ. ސަޤާފަތާ އާދަކާދަ އަދި ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ގުޅުވައިގެން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ކޮރަޕްޝަން މާނަ ކުރެވެނީ އެކި ގޮތަށް. އެހެންނަމަވެސް، ކޮރަޕްޝަންގެ އާންމު މާނައެއްކަމުގަ ވެފަވަނީ، ލިބިފަވާ ބާރެއް ނުވަތަ ބާރުތަކެއް ނަހަމަ ގޮތުގަ ބޭނުންކޮށްގެން، ތިމާޔަށް ނުވަތަ ތިމާޔާ ގުޅިފަވާ ފަރާތަކަށް މަންފާއެއް ހޯދުން ނުވަތަ އެހެން ފަރާތަކަށް ގެއްލުމެއް ދިނުން. ކޮރަޕްޝަން ކަމުގަ ބެލެވޭ ކަންކަން ގިނަވަމުން ދާއިރު، ކޮރަޕްޝަންގެ ޖުމްލަ މާނަވެސް ދަނީ ބަދަލުވަމުން. ނަޒާހަތްތެރިކަން ނުވަތަ އިންޓެގްރިޓީއަކީ ކޮރަޕްޝަންގެ އިދިކޮޅު. މި ނަޒާހަތްތެރިކަން މި ލަފްޒަކީ ހަމަ އަރަބި ބަހުގެ ލަފްޒެއް. އިނގޭތޯ؟ އެ ލަފްޒުގެ އަސްލަށް ބަލާލާއިރުގަ ނެގިފައިވަނީ ނަޒަހަ، އޭގެ މާނައަކީ ސާފުކަން. އެހެންމަ ނަޒާހަތްތެރިކަން އެއީ ސާފުކަން. އެހެންމަ ހުރިހާ ނުބައި، ވިޔާނުދާ، ނޭއްގާނީ، ހަޑި ހުރިހާ ކަމަކުން ސާފު ޠާހިރުވެފަ ހުރުން އެއީ ނަޒާހަތުގެ މާނާގެ ތެރޭގަ ހިމެނެނީ. އެހެންވީމަ މި އެ މާނަޔަށް ދޭހަކޮށްދޭ ބައިވަރު ކަންތައްތައް ހަމަ ތަންޒީހު އެވެސް މާނަ ހަމަ އޭގެން އަންނާނެ. އޭގެ މާނަޔަކީ ސާފުކުރުން. ހުރިހާ ނުބައި ކަންކަމަކުން ސާފުވެފަ ހުރުން. ނަޒާހަތްތެރިކަމޭ ބުނީމަ އެއީ ހަމަ ހުރިހާ މާނައެއްގަ ވެސް އެމީހާއަކީ ވިޔާނުދާ، މާނަވީ ގޮތުން ވެސް އަދި ހިއްސީ ގޮތުން ވެސް ސާފު ޠާހިރު މީހެއް ކަމުގަ ވެގެންވުން. ދީނުގަ އާންމު އުސޫލުތަކެއް މިހިރީ ދެއްވާފަ. އެގޮތުން މައިންބަފައިންނަށް އެ މައިންބަފައިންގެ ހަގީގީ މަސްއޫލިއްޔަތު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް އަންގަވާ ދެއްވާ، އިރުޝާދު ދެއްވާފަވަނީ، "كل مولود يولد على الفطرة." ކޮންމެ ދަރިޔަކު ދުނިޔެއަށް މި އަންނަނީ ފިޠުރަތުގެ ސާފުކަން މަތީގަ. އޭގެ މާނަޔަކީ އެކުއްޖާ ދުނިޔެއަށް އަންނައިރު އެކުއްޖާއަކީ މި ކަރަޕްޝަނުގެ ނުވަތަ ދޮގުގެ ނުވަތަ އެނޫން ވެސް ނުބައި ނޭއްގާނީ ކަމެއް ހުރި ކުއްޖެއް ނޫން. އެއީ ހަމަ ސާފު ކޮންމެ މީހެއްގެ ކޮންމެ ދަރިއެއް ކަމުގަ ވިޔަސް. ދެން އަޅުގަނޑު ބަލާލަނީ ނަޒާހަތްތެރިކަމުގެ މައިގަނޑު އަސާސް ތެރެއަށް. ކޮންމެ ކަމެއްގަ ވެސް، ކޮންމެ ބަހެއްގަ ވެސް އަސާސްތަކެއް ހުންނާނެ ފަދައިން، އަޅުގަނޑު މިހާރު މި ބަލާލަނީ ނަޒާހަތްތެރިކަމުގެ މައިގަނޑު އަސާސްތައް ތެރެއަށް. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ޖަވާބުދާރީ ވުން. މާނަޔަކީ ނަޒާހަތްތެރިކަން އިސްކުރާ ކޮންމެ މީހަކު ވެސް، ނަޒާހަތްތެރިކަމާއެކީ މަސައްކަތް ކުރާ ކޮންމެ ފަރާތަކު ވެސް ކުރާ ކޮންމެ ކަމެއް ކުރާނީ އެ މީހަކަށް ޖަވާބުދާރީ ވެވޭ ގޮތަށޭ. މީކީ އަޅުގަނޑުމެން ހަމައެކަނި ނަޒާހަތްތެރި ވާ ވެގެން ކުރަން ޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ދީނުގެ ސަންގާފަ މި އޮންނަނީ އަޅުގަނޑުމެން ތަބާވެގެން ވެސް މި ތިބެނީ ޤިޔާމަތް ދުވަހެއް އަންނާނެ ކަމާ، އެ ދުވަހުން އަޅުގަނޑުމެން ހިސާބު ބެއްލެވޭނެ ކަން. އެހެންކަން ވާނަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ޒިންމާ ވެވޭ ގޮތަށް، ޖަވާބުދާރީ ވެވޭ ގޮތަށް. އަޅުގަނޑުމެން އެބަ އެނގޭ ސުވާލު ކުރާނެ ދުވަހެއް އަންނަކަން. އެހެންވީމަ ހަމައެކަނި ނަޒާހަތްތެރިވުމުގެ މާނައެއްގަ، ނަޒާހަތްތެރިވުމުގެ ބޭނުމެއްގަ ނޫނޭ ޖަވާބުދާރީ ވާން މި ޖެހެނީ، ޖަވާބުދާރީ ވެވޭ ގޮތަށް ކަންކަން ކުރަން މި ޖެހެނީކީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ގާބިލިއްޔަތު. ނަޒާހަތްތެރި މީހަކަށް ވެވޭނީ ގާބިލިއްޔަތު މީހާގެ ގާތް ހުރެގެން. މާނަޔަކީ ނަޒާހަތްތެރިކަން ކުރިއެރުމަށްޓަކާ، ނަޒާހަތްތެރިކަމާއެކީ މަސައްކަތް ކުރުމަށްޓަކާ، އެ މަގާމެއްގަ އެމީހަކު އަދާކުރަން ޖެހޭ މަސްއޫލިއްޔަތު އަދާ ކުރަން ބޭނުންވާ ފަންނު ހުނަރު އެބަ ބޭނުންވޭ. ހިތަށް އަރާނެ ސުވާލެއް ކަންނޭނގެ، ކީއްވެގެން ހެއްޔޭ ގާބިލްކަން ބޭނުންވަނީ؟ ގާބިލްކަން ނެތިއްޔާ ކޮރަޕްޝަނަށް އޮތް ފަހިވާ ކަމަކީ ކޮބާ ހެއްޔޭ؟ އެމީހާ އެމީހާގެ ވަޒީފާ އަދާ ކުރުމުގަ އެކަށީގެންވާ ގާބިލްކަމާ ފަންނު ނެތްކަމަށް ވަންޏާ ކޮންމެސް އެހެން ބައެއްގެ ދަށުވެގެން އެ މަސައްކަތް ކުރަން ޖެހޭނެ. ނުވަތަ އެކަމަކަށް ބޭނުންވާ ފަންނު ނެތްކަމަށް ވަންޏާ ވަރަށް ފަސޭހައިން އެހެން މީހަކު ބުނާ ގޮތަށް ހެދޭނެ. އެހެންކަމަށް ވަންޏާ ކޮރަޕްޝަނަށް މަގު ފަހިވާތަން އެބަ އާދޭ. ހަމައެއާއެކީގަ މީގެ އެއް އަސާސް ގޮތުގަ ފާހަގަކޮށްލާ މި ސުލޫކު. މާނައަކީ އެކަމެއް ކުރަން އޮންނަ އެންމެ ރަނގަޅު ގޮތް، އެންމެ ރަނގަޅު ސުލޫކީ ހަމަތަކުގެ މަތިންނޭ ކޮންމެ ކަމެއް ނަޒާހަތްތެރިޔަކު ނަމަ ކުރާނީ. ހަމަ އެއާއެކީ ފާހަގަކޮށްލަން ޖެހޭ ކުރާ ކޮންމެ ކަމެއްގަ ކޮރަޕްޝަނުގެ ކޮންޓްރޯލެއް ބާއްވައިގެން. މާނައަކީ އެމީހާ މީހަކު ވަޒީފާއަށް ހޯދާކަމަށް ވަންޏާ އާންމުކޮށް އިއުލާންކޮށްގެން އެކަން ކުރާނެ. އެއީ އެންމެންނަށް ފަހި މާހައުލެއް ޓްރާންސްޕޭރެންޓްކޮށް ފަހިކޮށްދިނުމަށްޓަކާ. ހަމަ އެގޮތަށް މި ގަވާއިދުތަކެއް ހެދިފަ އެބަހުރޭ ވަކި ކަހަލަ ކަންތައްތަކެއް އޭގަ ހިމަނައިގެން ވަކި ކަހަލަ ކަންތައްތަކެއް ކުރުމަށް. އެހެން އެކަންތައްތަކާ އެކީގައި އެމީހާ އަމަލު ކުރަމުން ގެންދާނީ ނަޒާހަތްތެރިވުން. އެހެން މައިގަނޑު އަސާސްތަކަކީ ޖަވާބުދާރީވުން، ގާބިލިއްޔަތު، ރަނގަޅު ސުލޫކާ އެއްގޮތަށް މަސައްކަތް ކުރުމާ އެކީގަ އެންޓި ކޮރަޕްޝަން ކޮންޓްރޯލެއް އޮވެގެން މަސައްކަތް ކުރުން. މިހާ ހިސާބުން އުފެދޭ ސުވާލަކީ ކީއްވެގެން ހެއްޔޭ ނަޒާހަތްތެރިކަން މުހިއްމު ވަނީ؟ ނަޒާހަތްތެރިކަން މުހިއްމު ވާ ބައެއް ސަބަބުތައް އެބަހުރި. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ދީނުގަ އަންގަވާފަ ހުރި ބައެއް ކަންތައްތަކާ އަދި ދީނީ ގޮތުން މި ދީނުގެ ކުރީގެ ޞަޙާބީންނާ ރަސޫލުން އަޅުގަނޑުމެންނަށް ދައްކަވާފަ ހުރި ގޮތްތަކެއް އެބަހުރި. އެހެންވެ މިހާ ހިސާބުން ތިބޭފުޅުން އަޅުގަނޑު ދައްކާލާނީ އެ ނަމޫނާތަކުގެ ބައެއް ވާހަކަތައް އަދި ބައެއް މިސާލުތައް ދީނީ ގޮތުން ދައްކާފަ. މާތް ތާބިޢީ ބޭކަލުންގެ ޒަމާނުގަ ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒުގެ ޚިލާފަތުގެ ތެރޭގަ ހިންގަވާފަވާ އެތައް ބައިވަރު ހާދިސާއަކީ ނަމޫނާ ހާދިސާތަކެއް. އެކަލޭގެފާނު އަމިއްލަ ދިރިއުޅުމެއްގެ ތެރޭގަ އެކަލޭގެފާނު ބޭފުޅަކާ ބައްދަލު ކުރައްވާ، ވަޒީރަކާ ބައްދަލު ކުރެއްވި ހާދިސާއަކީ ތާރީޚުގަ ލިޔެފަވާ ހާދިސާއެއް. އޭގެ ފަހުގަ އަމިއްލަޔަށް ސަރުކާރުގެ މަސައްކަތް ނިމުމާ އެކުގަ، އަމިއްލަޔަށް ތެދުވެ ވަޑައިގެން ބައްތީގެ ހުޅުކޮޅު ނިއްވާލުމަށްފަހުގަ، އަމިއްލަ ބައްތި ދިއްލަވައިގެން މަސައްކަތްޕުޅު ފެއްޓެވީމާ، ކައިރީގަ އިންނެވި ވަޒީރު ސުވާލު ކުރައްވަނީ ކިހިނެއްތޯއޭ ތި ހައްދަވަނީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، ކުރިން ދިޔައީ ސަރުކާރު މަސައްކަތެއް، ކުރިން އަނދަމުން ދިޔައީ ސަރުކާރުގެ ތެލެއް. އެހެންވީމާ، މިހާ ހިސާބުން ދެން އެ މަސައްކަތް ނިމިފަ މިހާރު މި ފެށުނީ ތިމަންނަމެންގެ އަމިއްލަ މަސައްކަތެއް، އަމިއްލަ ވާހަކަތަކެކޭ މި ދައްކަނީ. މި ހާލަތުގަ ސަރުކާރުގެ ތެޔޮ އަނދައިގެން ނުވާނީ. ނަތީޖާގެ ގޮތުން މިފަދަ އެތައް ކަމެއް އެކަލޭފާނު ހަޔާތްޕުޅުގަ ފެނިގެން ދިޔައީ. ދަންނަވަންތޯ އެހެން ހާދިސާއަކަށް ބަލާލާ އިރުގަ، ބައިތުލް މާލަށް ލިބިފަ ހުރި މީރުވަސްދުވާ އަތަރު، ބައިތުލް މާލަށް ބަހަން ލިބިފަ ހުރި އެއްޗެއް. އެ ބެއްސެވުމުގެ ކަންތަކުގަ ޚަލީފާ އިސްވެ އުޅުއްވި އިރުގަ، އެކަލޭގެފާނު ހުންނެވީ އެކަލޭގެފާނުގެ ނޭފަތުގަ އިނގިލިފުޅު އަޅުއްވައިގެން. ބޭފުޅުން ސުވާލު ކުރައްވަނީ، ޚަލީފާ އެކަލޭގެފާނު ކީއްތޯއޭ ތި ކުރައްވަނީ؟ ވިދާޅުވަނީ، މީ އަދި ނުބަހާ ހުރި ބައިތުލް މާލުގެ މުދަލެއް. މީގެން ވަސްބެލުން ތިމަންނަ ކިހިނެއްހޭ ހުއްދަވާނީ؟ މީރުވަސް ދުވާ އެއްޗެހިން ނެގޭ ފައިދާއަކީ އޭގެ މީރުވަސް ބެލުމެއް. އެހެންމަ ތިމަންނާގެ ޟަމީރު ގަބޫލެއް ނުކުރޭ އެކަން ކުރާކަށް. އެހެން ހާދިސާއަކަށް ބަލާލަމާ ހިނގާ. އެކަލޭގެފާނު ދެއްކެވި ނަމޫނާ، ބައިތުލް މާލުގެ އެއްޗެހިތަކު ތެރޭގަ ކާ އެއްޗެހިތަކެއް އައިސްފަވާ ހާލަތެއްގަ، އެކަލޭގެފާނުގެ ތުއްޕުޅު ދަރިފުޅަކު ވެދެވަޑައިގަތުން، ވެދެވަޑައިގެން އޭގެ ތެރެއިން އެއްޗެއްގަ އެ ކުއްޖާގެ އަނގަފުޅު ޖެއްސެވި. އެހިނދުގަ ވަގުތުން އެކަލޭގެފާނު އޭތި ނަންގަވާ ދަންމަވައިގަތީ. ރޮމުން ރޮމުން އެ ކުއްޖާ ގޮސް މަންމާފުޅުގެ އަރިހުގަ އެ ޝަކުވާ ދަންނަވަނީ ބައްޕާފުޅު މިހެން ހައްދަވައިފި. އެކަމަނާ ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒުގެ އަރިހުން ސުވާލު ދަންނަވަނީ ކިހިނެއްތޯއޭ ވީ؟ އެއީ ކުޑަ ތުއްޕުޅު ބޭފުޅެއް ނޫންތޯ؟ އެހެން އެކަން ކީއްވެތޯއޭ ކުރެއްވީ؟ ވިދާޅުވަނީ، އެހެން އެކަން ނުކުރަންވީ ކީއްވެގެން ހެއްޔޭ؟ ބައިތުލް މާލުގެ މުދަލެއް ތިމަންނައަށް އުނދަގުލޭ ކުޑަކުއްޖަކަށް އެފަދަ މުއާމަލާތެއް ކުރަން. އެކަމަކު، ބައިތުލް މާލުގެ މުދަލެއްގަ ތިމަންނާގެ މީހަކު ޖެހިގެން ނުވާނެ. އެހެންމަ މީ ދައްކާދެއްވާފަވާ ރީތި ނަމޫނާތައް. މިފަދަ އެތައް ބައިވަރު ނަމޫނާއެއް އެބަހުރި. ޚަލީފާކަން ލިބިވަޑައިގަންތީ ކުއްލިއަކަށް. ކުރިން އެނގިފައެއް ނޫން އޮތީކީ ޚަލީފާކަން ލިބިވަޑައިގަންނަވާ ކަމެއް. ސުލައިމާނު ބުނު ޢަބްދުލް މަލިކުގެ ވެރިކަމުގަ ފަތެއް ލިޔުއްވާފަ އޮތީ އެކަލޭގެފާނަށް ފަހުގަ ޚަލީފާކަން ކުރައްވާނީ ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒު ކަމަށް. އެ ފަތް ލިޔުއްވީ ވަޒީރުންގެ އެދިވަޑައިގަތުމެއްގެ މަތިން. އެހެންނަމަވެސް، އެކަން އޮތީ ސިއްރު ކުރެވިފަ. ބައިޢަތު ހިފެވިގެން ދިޔަ ވަގުތުގަ އެކަލޭގެފާނު އަމިއްލަޔަށް އެކަން ދޫކޮށްލައްވަން ބޭނުންފުޅުވި. އެހެންނަމަވެސް، ހުރިހާ ރައްޔިތުން އެކަލޭގެފާނަށް ބައިޢަތު ހިއްޕެވީމަ، ދެން އެކަން ގަބޫލު ކުރައްވާ، އެކަލޭގެފާނު މިސްކިތްކޮޅުން ނުކުމެވަޑައިގެންފަ، އެންމެ ފުރަތަމަވެސް އެންގެވި އެންގެވުމަކީ، އެކަލޭގެފާނު ސަވާރުވުމަށްޓަކާ ތައްޔާރު ކުރެވިފައިވާ ހިމާރުކޮޅު. އޭރުގަ ނޯންނާނެ މާސިޑީސް ބެންޒެއް. ނުވަތަ އެނޫން އެއްޗެއް ނޯންނާނެ. އޭރުގަ އޮންނާނީ އެފަދަ އެއްޗެއް. އެއީ ރަސްގެފާނަށްޓަކާ ތައްޔާރު ކުރެވިފައިވާ ސަވާރީކޮޅު. ވިދާޅުވަނީ ގެންގޮސް ބައިތުލްމާލަށް ލާށޭ. ޢުމަރު ކުރިން ވެސް ހިނގާފަ އުޅުނީ، މިހާރު ވެސް ހިނގާފަ އުޅެވޭނެ. ގެޔަށް ވަޑައިގެން އަނބިކަނބަލުންނަށް ވިދާޅުވަނީ ގައިގަ ހުރި ހުރިހާ ގަހަނާއެއް ބައިތުލްމާލަށް ޖަމާކުރާށޭ. ކީއްވެތޯ އެހެން އެކަން އެ ކުރެއްވީ؟ އެއީ އެ ކަމަނާޔަކީ، އެކަމަނާގެ އާއިލާއަކީ ރަސް ދަރިކޮޅުގެ އާއިލާއެއް. އެކަމަނާގެ ބައްޕައިން ފެށިގެން ބޭބެންނަކީ ރަސްރަސްކަލުންގެ ގޮތުގަ ވެފަވާ ބޭފުޅުން. އެހެންމަ ވިދާޅުވަނީ ތި ހުރިހާ އެއްޗެއް ގެންގޮސް ބައިތުލްމާލަށް ލާށޭ. ދިރިއުޅުން މުޅިން ބަދަލުވެގެން ދިޔައީ. އެކަލޭގެފާނު ހިންގަވާފި މަގަކުން މީރު ވަހުން ފުރިގެންދާ، އަދި އެކަލޭގެފާނުގެ ޝަޚްޞިއްޔަތު މާ ދުރަށް އެނގި ފާޅުވެގެން ހުރި، ފުދިގެން ހުރި އެ ބޭފުޅާގެ ދިރިއުޅުން އާއްމު ދިރިއުޅުމަކަށް ބަދަލު ކުރެއްވި. އަސްލު ހަގީގަތުގަ އަދާކުރަންޖެހޭ ވާޖިބާ މަސްއޫލިއްޔަތު ފުރިހަމަޔަށް ވިސްނިވަޑައިގަތީ. ނަތީޖާގެ ގޮތުން ދަންނަވަންތޯ، އެންމެ 2 އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ޚިލާފަތުގަ އެކަލޭގެފާނު ހުންނެވީ، މުޅި ގައުމުގަ، މުޅި ދައުލަތުގަ އިސްލާމުންގެ ތެރޭގަ ޞަދަޤާތެއް ބަލައިގަންނާނެ މީހަކު ނެތީ، ހުރިހާ އެންމެން ފުދުނީ. ޞަދަޤާތް ހިފައިގެން ދިޔައިމަ މީހުން ބުނަނީ، ތިމަންނާ މިހިރީ ފުދިފައި، ކޮންމެސް އެހެން މީހަކު ހޯދައިގެން ތިޔަ ދެވޭތޯ ބަލާށޭ. އެއީ މިކަހަލަ އަދުލުވެރި އިންސާފުވެރި ގޮތަކަށް ކަންކަން ކުރީމަ ވާ ގޮތަކީ. ދެންމެ އެ އަޅުގަނޑުމެން ފެނިގެން ދިޔަ ވީޑިއޯގެ ދެއްކި ފެންވަރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ، މުޖުތަމަޢު ތެރޭގަ މިހާރު ކަންކަން އޮތްތޯ ނުވަތަ ނޫންތޯ އޮތް ސުވާލެއް. އެހެންވެ މިހާރު އަޅުގަނޑުމެން ހަމަ އެއާއެކީ އުފައްދާ އަނެއް ސުވާލަކީ، ކީއްވެގެން ހެއްޔޭ އާއްމު ހިދުމަތުގަ ނަޒާހަތްތެރި ވާން ޖެހެނީ؟ ކޮބާ ހެއްޔޭ؟ ކޮން ސަބަބަކާ ހުރެ ހެއްޔޭ؟ ނަޒާހަތްތެރިވާން ޖެހޭ އެއް ސަބަބަކީ، ދައުލަތަށް ލިބޭ ފައިސާއަކީ ރައްޔިތުންގެ ފައިސާ ކަމަށް ވާތީ. އެއީ މުސާރަ އިނާޔަތްތައް އަޅުގަނޑުމެންނަށް މި ލިބެނީ ރައްޔިތުން އަތުން ނަގާ ޓެކުހުންނާ ހަމައެއާއެކީގަ އެހެނިހެން ރެވެނިއުތަކުން. މާނަޔަކީ މީގަ ކޮންމެ އެއްޗެއްގަ ރައްޔިތުންގެ މަސްލަހަތު އެބަ އޮވޭ. ކޮންމެ ފައިސާ ފޮއްޗަކީ އަޅުގަނޑުމެންނަށް ލިބޭ މުސާރަޔަކީ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ހިދުމަތްތަކެއް ކުރުމަށްޓަކާ ދޭ ފައިސާ. އެހެންކަމަށް ވަންޏާ ރައްޔިތުންނަށް ނަޒާހަތްތެރިވާން އެބަ ޖެހޭ. އެ ފައިސާ ދައުލަތަށް މުވައްޒަފުންނަށް ހަރަދު ކުރަނީ ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ބޭނުންވާ އަސާސީތަކާ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ. މީ އޭގެ ދެވަނަ ސަބަބު، ނަޒާހަތްތެރިވާން އެބަ ޖެހޭ. ހަމަ އެގޮތަށް ސަރުކާރުން ހިންގާ ކޮންމެ ކަމެއްގަ ރައްޔިތުންގެ މަސްލަހަތު އޮންނާނެ. މާނަޔަކީ ސަރުކާރުން ޕްރޮޖެކްޓެއް ހިންގި ކަމުގަ ވިޔަސް، އަސާސީ ހިދުމަތެއް ފޯރުކޮށްދިން ކަމުގަ ވިޔަސް، އަދި އެހެން ކަމެއް ކުރި ކަމުގަ ވިޔަސް، ސަރުކާރުން ކުރާ ކަންތައްތަކަކީ ރައްޔިތުންނަށް ކުރާ ކަމަކަށް ވާތީ، އެ ފައިސާ ނެގެނީ ރައްޔިތުން އަތުން ކަމަށް ވާތީ، ރައްޔިތުންގެ މަސްލަހަތު މީގަ އެބަ އޮވޭ. އެހެންވީމަ މި ސަބަބުތަކާ ހުރެ އާއްމު ހިދުމަތުގަ އަޅުގަނޑުމެން ނަޒާހަތްތެރިވާން މި ޖެހެނީ. އެހާ ހިސާބަށް އުފެދޭ ސުވާލަކީ، ނަޒާހަތްތެރި މީހަކަށް ވުމަށްޓަކާ ކޮންކަމެއް ހޭ ތިމަންނަ ކުރާނީ؟ އެގޮތުން ފާހަގަކޮށްލާ ބައެއް ކަންތައްތައް ތެރޭގަ އަޅުގަނޑު ފާހަގަކުރަން ނަފްސުގެ އިތުބާރު. ތިމާ ކުރާ ކަމެއް ތިމާ ރަނގަޅަށް ކުރެވޭނެ ކަމުގެ ޔަގީންކަން އެބަ އޮންނަން އެބަ ޖެހޭ. ސެލްފް އެސްޓީމް ވަރުގަދަ ކުރަން އެބަ ޖެހޭ. އަހުލާގީ ރަނގަޅު ސިފަތައް ވަރުގަދަ ކުރަން އެބަ ޖެހޭ. ހަމައެއާއެކީގަ އެ ކުރާ ކަމެއް ރަނގަޅު ގޮތުގަ ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް އިޙްތިރާމްކޮށްގެން. އެކަމަށް އިޙްތިރާމް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ގާނޫނުތަކާ ގަވާއިދުތަކާ އުސޫލުތައް އަޅުގަނޑުމެންނަށް އެނގިގެން. އެހެންވީމަ މީ ނަޒާހަތްތެރި މީހަކަށް ވުމަށްޓަކާ ކުރަންޖެހޭ ދެވަނަ ކަންތައް. ހަމަ އެގޮތަށް ވަޒީފާގެ މަސްއޫލިއްޔަތު ރަނގަޅަށް އަދާކުރާ މީހަކަށް ވާން އެބަޖެހޭ. ހިދުމަތަށް އަންނަ ރައްޔިތުން އިޙްތިރާމް ކުރަން އެބަޖެހޭ. ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެން ރައްޔިތުންގެ އަތުން ނެގޭ ފައިސާ އަޅުގަނޑުމެން މުސާރަ ލިބި ރައްޔިތުންނަށް ހިދުމަތް ކުރާން ތިބި ބަޔަކަށް ވާތީވެ ދެފަރާތުން އިޙްތިރާމް އެބަ ކުރަން ޖެހޭ. މާނަޔަކީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކުރާ އިޙްތިރާމެއްގެ ސަބަބުން ރައްޔިތުން އަޅުގަނޑުމެންނަށް އިޙްތިރާމް ދޭނީ. ވަކި މީހަކަށް ފައިދާ މަސައްކަތް ކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އާއްމު މަސްލަހަތު އިސްކުރާ މުވައްޒަފަކަށް ވާން. ބައެއް ފަހަރަކަށް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭ މިހާރު ފެންނަ ކަމެއް އެއީ. ހަމަ ތިމާގެ ރައްޓެއްސަކު އައިތީ ވަކި ކަހަލަ ގޮތަކަށް ކަން ކުރެވިފަ، އާއިލާ މީހަކު އައިމަ ވަކި ގޮތަކަށް ކަންތައް ކުރެވޭތަން. އެހެންނަމަވެސް އެއީކީ އާއްމު ހިދުމަތުގަ އެއްގޮތަކަށް ވެސް އެދެވިގެންވާ ގޮތެއް ނޫން. އަޅުގަނޑުމެން ތިބޭފުޅުން ފަރާތުން ބޭނުން ވަނީ ވީހާވެސް ރަނގަޅު ގޮތުގެ ހަމަހަމަ އިންސާފުވެރި ގޮތެއްގަ ހިދުމަތް ދިނުން. މިހާ ހިސާބުން އަޅުގަނޑު ބަލާލަނީ ގައުމީ ނަޒާހަތްތެރިކަމުގެ ނިޒާމެއްގަ ހުންނަންޖެހޭ ކަންތައްތަކުގެ ތެރޭ. އެގޮތުން ފުރަތަމައިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ސޮސައިޓީ ވެލިއުސްތައް. މާނައަކީ އެ ގައުމެއްގަ ހުންނަ ހަރުދަނާ ރަނގަޅު ރިވެތި ސުލޫކުތައް އަޅުގަނޑުމެން އެބަ އިންބިލްޑް ކުރަން ޖެހޭ. އެކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ އާއްމުން ހޭލުންތެރިވެގެން. އާއްމުން ހޭލުންތެރި ކުރަން އެބަޖެހޭ. ރަނގަޅު ނިޒާމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހުރިހާ ބާރުތަކެއް އެކުވެގެން އެންމެން އެކީގަ މަސައްކަތް ކޮށްގެން ނަޒާހަތްތެރި ނިޒާމެއް އުފެއްދުމަށްޓަކައި. އެގޮތުން ލެޖިސްލޭޓިވް ޕަވާ ހަމައެއާއެކީގަ މި އެގްޒެކެޓިވް، ޖުޑިޝަރީ މި ތިން ބާރު އެކީގަ މަސައްކަތް ކުރަން އެބަޖެހޭ ރަނގަޅު ނިޒާމެއް ހަރުދަނާ ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މި ފެންނަ މަންޒަރަކީ އެއްބާރު އަނެއް ބާރަށް ތަޅާފޮޅުމާ އަދި އެއާއެކީގަ ބާރުތަކާ މެދު އޮންނަ ޒުވާބުތަކެއް އުފެދިގެން އަންނަތަން. އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ނިޒާމުގެ ތެރޭގަ ރަނގަޅު ކުރުމަށްޓަކާ އެބަ ހުރި އުފެދިފަ މި އިންޑިޕެންޑެންޓް މުއައްސަސާތަކެއް. ހިއުމަން ރައިޓްސް ކޮމިޝަން، މި އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަން ފަދަ ބައެއް ތަންތަނަކީ މި ބުނާ ގޮތަށް އެ ކަންތައްތައް ޖަވާބުދާރީ ކުރުމަށްޓަކާ ހެދިފަހުރި ތަންތަން. އެކަމަށްޓަކާ އެބޭފުޅުން މަސައްކަތް ކުރަމުން އެބަޖެހޭ ލައްބަ. ހަމަ އެގޮތަށް މީޑިއާއަކީ ވަރަށް ވަރުގަދަ ބާރެއް ޑިމޮކްރަސީއެއްގަ. ހަމަ އެބީދައިން އަޅުގަނޑުމެންގެ ހަޔާ އެޑިއުކޭޝަނާ، ސިވިލް ސޮސައިޓީއާ، މަދަނީ ޖަމްޢިއްޔާތަކާ، ޕްރައިވެޓް ޕާޓީސްތަކަކީ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް މުހިއްމު ބައިތަކެއް ގައުމީ ނަޒާހަތްތެރި މި ނިޒާމެއް ގާއިމް ކުރުމަށްޓަކާ. އެގޮތުން މި ނިޒާމް ގާއިމް ކުރެވުނީމަ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އެއްޗަކީ ގާނޫނީ ބާރުވެރިކަމާ، ރަނގަޅު ރޫލް އޮފް ލޯއެއް ހިނގުމާ، މި ދެމެހެއްޓެނިވި ތަރައްގީއެއް ލިބުމާ އެކީގަ މީހުންގެ މި އުފާވެރިކަމާ ތަނަވަސްކަން ލިބިގެން އައުން. އެހެންވެ މީ ގައުމީ ނަޒާހަތްތެރިކަމުގެ ނިޒާމެއް ހިނގާ ގޮތަކީ. މި ނިޒާމް ހިނގުމަށް ޓަކާ އެބަ ބޭނުންވޭ ބައެއް ގާނޫނުތައް. އަޅުގަނޑު ބޭނުން މި ގާނޫނުތަކުގެ މައްޗަށް ބަލާލަން. ޚާއްޞަ ގޮތެއްގައި ކޮރަޕްޝަން މަދުކުރުމަށްޓަކާ ހެދިފަހުރި ބައެއް ގާނޫނުތައް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދައްކާލާނަން. އެގޮތުން ކޮރަޕްޝަން ހުއްޓުވާ މަނާކުރުމުގެ ގާނޫނު މީ ކޮރަޕްޝަންގެ ކުށްތައް ކަނޑައަޅާ އެ ކުށްތަކަށް އަދަބު ކަނޑައެޅިފަހުރި ގާނޫނަކީ. މި ގާނޫނުން ކޮރަޕްޝަނުގެ ކުށް ކަނޑައެޅީމަ އެއީ ކުށެއް ގޮތުގަ ކަނޑައެޅިގެން އެ އަދަބު ދެވިގެން މި އަންނަނީ. މާލިޔަތު ގާނޫނުގަ މި ބުނަނީ މާލިޔަތުގެ ކަންތައްތައް ދައުލަތުން ކުރާ ކަންތައްތައް ކިހިނެއްކަން ކުރަން ޖެހޭނީ، ކޮން ބީދަޔަކުންކަން އެއްޗެއް ގަންނަން ޖެހޭނީ، ކޮން ބީދަޔަކުން ބިޑެއް ހަވާލު ކުރަން ޖެހޭނީ. މި ބާވަތުގެ ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ މި ދައްކަނީ. އެހެންވެ މާލިޔަތު ގަވާއިދާ އެއްގޮތަށް އަމަލުކޮށްފި ކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ ކޮރަޕްޝަން ފްރީ ގައުމަކަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭނީ. ހަމަ އެ ބީދައިން މާލިޔަތު ގަވާއިދު ހުރި ކަންތައްތައް ކޮށްފަ ހުންނަނީ އޮފީސްތަކުން ރަނގަޅަށްތޯ ނުވަތަ ގޯސްކޮންތޯ އޮޑިޓް އޮފީހުން މި ނިންމަނީ. އެ އޮޑިޓް ކުރުމަށްފަހު އެ ގާނޫނީ ބާރުވެރިކަން ލިބެނީ ގާނޫނު ނަންބަރު 4 2007ކުން. އެއަށްފަހުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ވަޒީފާގެ މާހައުލަށް ބޭނުންވާ މުހިއްމު ގާނޫނުތަކެއް، ވަޒީފާއާ ބެހޭ ގާނޫނާ ސިވިލް ސަރވިސަސް ގާނޫނު މި ކަށަވަރުކޮށްދެނީ ވަޒީފާއަށް ހޮވޭ މީހުންނަކީ އެންމެ އެކަށީގެންވާ ރަނގަޅު ގޮތުގަ ހޮވި ތިބި މީހުންތޯ. ހަމައެއާއެކީގަ މި ވަޒީފާގެ ޕްރޮމޯޝަންތަކާ، ވަޒީފާގެ ކުރިއެރުންތަކާ އަދި ތަފާތު ގޮތްގޮތުން ވަޒީފާގެ ލިބޭ އިނާޔަތްތަކާ މި ކަންތައްތައް މި އެންމެ ރަނގަޅު ގޮތްތޯ ކަށަވަރު މިކޮށްދެނީ މި ދެ ގާނޫނު. އެއަށްފަހުގަ ސިވިލް ސަރވިސް މި މާފުކުރައްވާ، މި އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ ގާނޫނު މި ވުޖޫދަށް މިއައީ 2008 ވަނަ އަހަރުގެ 13 ވަނަ ގާނޫނު ގޮތުގަ. މި ގާނޫނުން މި ބުނެދެނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ހިނގާ ޖެހޭނީ ކޮން ގޮތަކަށް ކަން، ކޮބާކަން ގާނޫނީ މަސްއޫލިއްޔަތަކީ، ކޮބާކަން އެބޭފުޅުން ބާރުތަކަކީ. ލާމަރުކަޒީ ގާނޫނު ވެސް ހަމަ ކޮރަޕްޝަން ހުއްޓުމަށްޓަކާ މަސައްކަތްތަކެއް އެބަ ކޮށްދޭ. އެ ބީދައިން ހަމަ މަސައްކަތް އެބަ ކޮށްދޭ ދައުލަތުގެ ޚަރަދަށް ޒިންމާވުމުގެ ގާނޫނު. މި ގާނޫނުގެ އެބަ ބުނެދޭ ދައުލަތުގެ ޚަރަދުތައް ބަހައްޓަން ޖެހޭނެ ކޮން ގޮތަކަށް، ލޯނުތަކާ އަދި އެނޫން ބާވަތު ކަންތައްތަކަށް ޒިންމާވާން ޖެހޭނެ ކޮން ބައެއްކަން. މައުލޫމާތު ހޯދާ ލިބުމުގެ ހައްގުގެ ގާނޫނަކީ ކޮރަޕްޝަން ހުއްޓުމަށްޓަކާ އެޅުނު އެންމެ ވަރުގަދަ އެއް ބާރު. ކޮންމެ ރައްޔިތަކަށް މިހާރު އެބަ ލިބިގެން ދޭ، ކޮންމެ ތަނަކަށް، ކޮންމެ ސަރުކާރުގެ ވުޒާރާއަކަށް، ކޮންމެ އޮފީހަކަށް އެ މައުލޫމާތު ހޯދާ ދިޔުމުގެ ބާރު. ހަމައެއާއެކީ ލިޔުމުން ހުށަހަޅާފިކަމުން އެ ދޭން ވެސް އެބަޖެހޭ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ގާނޫނެއް ކޮރަޕްޝަން މަދުކުރުމަށްޓަކާ. މަނީ ލޯންޑްރިންއާ އެންޓި ޓެރަރިޒަމްގެ ގާނޫނަކީ ވެސް ހަމަ މި ބީދައިން ކަޅު ފައިސާ ދައުރުވުން ހުއްޓުވުމަށްޓަކާ އަދި ކަޅު ފައިސާގެ މި ކަންތައްތައް މަދުކުރުމަށްޓަކާ ހެދިފައި ގާނޫނު. އެހެންވެ މި ހުރިހާ ގާނޫނުތައް އެކުވެގެން އަޅުގަނޑުމެންނަށް ރަނގަޅު އެންޓި ކޮރަޕްޝަން ނިޒާމެއް ނުވަތަ ނަޒާހަތްތެރިކަމުގެ ގައުމީ ނިޒާމެއް މި އުފެދޭ. ފާހަގަކޮށްލަން ބޭނުންވަނީ 2008 ވަނަ އަހަރު އުފެދުނު ފެހި ގާނޫނު އަސާސީއާ އޭގެ ކުރިން އުފެދިފަ ހުރި ބައެއް ގާނޫނުތަކާ ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް މި ނިޒާމީ މައްސަލަތަކެއް އެބައުޅޭ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން މި ތަންފީޒު ކުރާ ކޮރަޕްޝަން ހުއްޓުވާ މަނާކުރުމުގެ ގާނޫނުގަ މުޅިން ވެސް ދައްކަނީ ކުށް ކަނޑައަޅާފަ އެ ކުށަށް އަދަބު ދިނުމުގެ ވާހަކަ. އެއްވެސް ހާލެއްގަ ޕްރިވެންޓިވް ނިޒާމެއްގެ ވާހަކައެއް ނާދޭ. އަދި ހަމައެއާއެކީ ވިޔަ ނުދިނުމަށްޓަކާ ގާނޫނީ ގޮތުން ކުރަން ޖެހޭނެ ކަންތައްތަކެއްގެ ވެސް ވާހަކައެއް ވެސް ނާދޭ. އެހެންވީމަ މި ގާނޫނާ މިހާރު އޮތް ގާނޫނު އަސާސީއާ ތައާރަޒް ތަކެއް އެބަހުރި. ގާނޫނު އަސާސީގަ ބުނަނީ ކޮންމެ އެ ހައްގުތައް ހޯދާދިނުމާ އަދި ޕްރިވެންޓިވް ނިޒާމަކަށް ބާރުއަޅަން މި އަޅަނީ. އެހެންވީމަ މި ގާނޫނުތައް ބަދަލުކުރުމަށް މަސައްކަތް އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ކުރަމުން އެބަދޭ. 2012 ވަނަ އަހަރުގަ މަޖިލީހަށް މިހާރު މިވަނީ އާ ބިލެއް ހުށަހެޅިފަ. މި ގާނޫނު، މި އެންޓި ކޮރަޕްޝަން ހުއްޓުވުމުގެ ގާނޫނާ މި އެންޓި ކޮރަޕްޝަން ހިންގުމު ހަދާފައި ގާނޫނާ ދެ ގާނޫނު އެކީގަ އަޅުގަނޑުމެން މި ގާނޫނެއް ގޮތުގަ، މި ބިލެއް ގޮތުގަ ހުށަހަޅާގެން މަސައްކަތް ކުރަމުން މިދަނީ. އުއްމީދު ކުރަނީ މި ބިލް ގާނޫނަކަށް ވުމާ އެކީގަ އެކަށީގެންވާ ރަނގަޅު ބަދަލުތަކެއް އަޅުގަނޑުމެން ގާނޫނީ ނިޒާމަށް ލިބިގެން ދާނެ ކަމުގަ. މިހާ ހިސާބަށް އަޅުގަނޑު މި ބަލާލަނީ އަޅުގަނޑު ދެންމެ މި ދެއްކި ވާހަކަތަކުގެ ތެރެއިން އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ މަސައްކަތާ ކޮރަޕްޝަނުގެ ހާލަތުގެ ބައިތަކުގެ ތެރެއިން. އެގޮތުން ފުރަތަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ދައްކާލާނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ މަސައްކަތާ ބެހޭގޮތުން ހެދިފައި ވީޑިއޯއެއް. މި ވީޑިއޯގަ ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ މި އެންޓި ކޮރަޕްޝަނުގެ މަސައްކަތަކީ ކޮބައިކަން، ގާނޫނީ މެންޑޭޓަކީ ކޮބައިކަން، އަދި މައްސަލަ ބެލެނީ ކޮންގޮތަކަށް، މައްސަލަ ހުށަހެޅެނީ ކޮންގޮތަކަށް. މި ވީޑިއޯ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ. ދިވެހި ސަރުކާރުން ކޮރަޕްޝަންގެ އަމަލުތައް ހުއްޓުވާ ފިޔަވަޅު އެޅުމުގެ ގޮތުން ކޮރަޕްޝަނާ ދެކޮޅަށް ރަސްމީ ސިފައެއްގަ މަސައްކަތް ކުރަން ފެށީ 21 އޭޕްރީލް 1991ގަ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ބައެއްގެ ގޮތުގަ އެންޓި ކޮރަޕްޝަން ބޯޑުގެ ނަމުގަ އިދާރާއެއް އުފައްދާ ކޮރަޕްޝަނާ ގުޅޭގޮތުން ހުށަހެޅޭ ޝަކުވާތައް ތަހުގީގު ކުރަން ފެށުނު. މި ބޯޑުން ތަހުގީގު ކުރާ މައްސަލަތަކާމެދު އަމަލު ކުރާނެ ގޮތުގެ އެންމެ ފަހު ބަސް ބުނާ ފަރާތަކީ ރައީސުލްޖުމްހޫރިއްޔާ. އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ނުވަތަ އޭސީސީއަކީ 2008 ވަނަ އަހަރު ދިވެހިރާއްޖެ ލިބިގެން އާ ޤާނޫނު އަސާސީ ނުވަތަ ފެހި ޤާނޫނު އަސާސީގެ 199 ވަނަ މާއްދާގެ މާއްދާގެ ހާގެ ދަށުން 16 އޮކްޓޫބަރު 2008ގަ އުފައްދާފައިވާ ވަކި ފަރާތަކަށް ބުރަނުވާ މުސްތަޤިއްލު މުއައްސަސާއެއް. އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ޤާނޫނު 13/2008ގެ ދެވަނަ މާއްދާގަ ބަޔާންކޮށްފަ ވަނީ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަކީ އަމިއްލަ ނަމުގަ ދައުވާ ކުރުމާ، ދައުވާ ލިބިގަތުމުގެ ބާރު ލިބިފައިވާ، އަމިއްލަ ނަމުގަ މުއާމަލާތު ކުރުމުގެ ހައިސިއްޔަތު ލިބިފައިވާ އަދި ވަކި ސިއްކައެއް އޮންނަ މިނިވަން ޤާނޫނީ ޝަޚްޞެއް ކަމަށް. ކޮމިޝަނަކީ މައިގަނޑު ގޮތެއްގަ ޤާނޫނު ތަންފީޒު ކުރުމަށްޓަކާ އުފައްދާފައިވާ ތަޙްޤީޤީ އިދާރާއެއް. ކޮމިޝަން މަސްއޫލުވެރި ކުރެވިފަ ވަނީ ކޮމިޝަނުގެ މައްސަލަތައް ތަޙްޤީޤު ކުރުމާ، ކޮރަޕްޝަންގެ ޢަމަލެއް ހިންގިކަން އެ ތަޙްޤީޤަށް ސާބިތުވާ މައްސަލަތައް ދައުވާ ކުރުމަށް އެދި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް، ޕީޖީ އޮފީހަށް ފޮނުވުމާ، ކޮރަޕްޝަން ހުއްޓުވުމަށްޓަކާ ދިރާސާކޮށް، ކޮރަޕްޝަނުން ސަލާމަތްވާނެ ގޮތްތަކާމެދު ލަފާ ދިނުމާ، ކޮރަޕްޝަނާ ދެކޮޅަށް ހޭލުންތެރި ކުރުމަށް. އަދި މީގެ އިތުރުން ކޮރަޕްޝަން ހުއްޓުވުމާ މަނާ ކުރުމާ ގުޅޭގޮތުން އާއްމުކޮށް ހާމަކުރަން ޖެހޭ ކަންކަން ހާމަކުރުމާ، ކަމާ ގުޅޭގޮތުން ޝާއިޢު ކުރަން ޖެހޭ ބަޔާންތައް ޝާއިޢު ކުރުމަކީ ވެސް އެ މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި ކޮރަޕްޝަން ހުއްޓުވުމާ މަނާ ކުރުމުގެ ޤާނޫނުގައިވާ ކަންކަން ހިންގާ ބަލަހައްޓާ، އެ ޤާނޫނުގެ ދަށުން ހަދަންޖެހޭ ޤަވާއިދުތައް ހަދާ ހިންގުމަކީ ވެސް އޭސީސީގެ މަސްއޫލިއްޔަތެއް. އިސްވެ ދެންނެވުނު މަސައްކަތްތައް ކުރުމަށްޓަކާ އޭސީސީ ވަނީ ޤާނޫނީ ގޮތުން ބާރުވެރި ކުރުވާފަ. މިގޮތުން ތަޙްޤީޤާ ގުޅުންހުރި ކަންކަން ހުއްޓުވުމަށްޓަކާ ތަޙްޤީޤަށް މީހުން ހާޒިރުކުރުމާ، ތަޙްޤީޤަށް ބޭނުންވާ ލިޔެކިޔުންތައް ހޯދާ ބެލުމާ، ކޮމިޝަނަށް ގެނައުމާ، ލިޔުމުން މަޢުލޫމާތު ދިނުމަށް އެންގުމާ، ތަޙްޤީޤާ ގުޅުންހުރި ފަރާތެއް ކޮމިޝަނުގެ ހުއްދަ ނެތި ރާއްޖޭން ބޭރަށް ނުފުރުމަށް އެންގުމާ، ބޭންކް އެކައުންޓް ބެލުމާ ހިފެހެއްޓުމުގެ ބާރު އޭސީސީއަށް ލިބިފައިވޭ. އޭސީސީއަށް ލިބިފައިވާ ބާރުތައް ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކަށާ އެ ތަންތާނގެ މުވައްޒަފުންގެ މައްޗަށް ވެސް ހިނގާނެ. މިގޮތުން ދައުލަތުގެ ތިން ބާރު ކަމުގަވާ ރައްޔިތުންގެ މަޖިލީހާ، ޖުޑިޝަރީއާ، ވެރިކަން ހިންގުމުގެ ބާރުގެ ދަށުން ހެދިފައިވާ އެންމެހާ އޮފީސްތަކާ އެ ތަންތާނގެ މުވައްޒަފުންގެ މައްޗަށް އޭސީސީގެ ބާރު ހިނގާނެ. މީގެ އިތުރުން ދައުލަތުގެ މާލިއްޔަތުން އެހީވެދޭ ކުންފުނިތަކާ، ސިޔާސީ ޕާޓީތަކާ، ސަރުކާރުން ހިއްސާވާ ކުންފުނިތަކާ، ރައްޔިތުންގެ ނަމުގަ ހޯދާ ފައިސާ ނުވަތަ ތަކެއްޗާ ގުޅުންހުރި ކަންކަމުގެ މައްޗަށް ވެސް ބާރު ހިނގާ. އަދި ތަހުގީގުކުރާ މައްސަލަޔަކާ ގުޅުންހުރި މުއައްސަސާތަކާ އަދި މީގެ އިތުރުން ހިލޭ ސާބަހަށް މަސައްކަތްކުރާ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ މައްޗަށް ވެސް އޭސީސީގެ ޤާނޫނީ ބާރު ހިނގާނެ. އެހެންކަމުން މައިގަނޑު ގޮތެއްގަ ރައްޔިތުންގެ ފައިސާއިން ޚަރަދުކޮށްގެން ހިންގާ ކޮންމެ ހަރަކާތަކާ ގުޅިގެން ހުށަހެޅޭ ކޮންމެ ޝަކުވާއެއް ބަލާ ތަހުގީގު ކުރުމުގެ ބާރު ކޮމިޝަނަށް ލިބިގެންވޭ. ޤާނޫނީ ގޮތުން ލިބިފައިވާ ބާރުތަކާއެކު އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގެ ތަޞައްވުރަކީ ދިވެހި މުޖުތަމަޢު ކޮރަޕްޝަންގެ ނުބައި ޢަމަލުތަކުން ސަލާމަތްވެފައިވާ މުޖުތަމަޢަކަށް ހެދުން. މިގޮތުން ކޮމިޝަނުގެ މަޤްޞަދަކީ ކޮރަޕްޝަންގެ ޢަމަލު ހިންގާ ފަރާތްތަކާމެދު ފިޔަވަޅު އަޅާ، އެ ކަމުގެ ސަބަބުން ގެއްލުން ލިބޭ ފަރާތްތަކުގެ ޙައްޤުތައް ހޯދާދިނުމަށްޓަކާ އިންސާފުވެރި މާޙައުލެއް ޤާއިމްކޮށް ހަރުދަނާ ކުރުން. އަދި ސަރުކާރުގެ މުވައްޒަފުންނާ، ސަރުކާރުން ހިންގާ ކުންފުނިތަކުގެ މުވައްޒަފުންނާ، ސަރުކާރު ބައިވެރިވާ ކުންފުނިތަކުގެ މުވައްޒަފުންނަކީ ޤާނޫނުތަކާ ޤަވާއިދުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާ އަމާނާތްތެރި ބަޔަކު ކަމުގަ ހެދުން. އޭސީސީއަށް އާއްމު ގޮތެއްގަ ޝަކުވާ ހުށަހެޅެނީ މައިގަނޑު ތިން ގޮތަކަށް. އެއީ އާއްމު ރައްޔިތުން ހުށަހަޅާ ޝަކުވާތަކުންނާ، ދައުލަތުގެ މުއައްސަސާތަކުން ހުށަހެޅޭ ރިޕޯޓްތަކުންނާ، އޭސީސީއިން އަމިއްލައަށް އިސްނަގައިގެން ބަލާ ޝަކުވާތައް. ކޮރަޕްޝަންގެ ޢަމަލެއް ހިނގާ ކަމަށް ޝައްކުވާނަމަ، އެ މައްސަލަ އޭސީސީއަށް ހުށަހަޅާ ހިސާބުން ނުވަތަ އޭސީސީން އަމިއްލައަށް އިސްނަގައިގެން ކޮރަޕްޝަންގެ މައްސަލައެއް ބަލަން ފަށާ ހިސާބުން އެންމެ ފުރަތަމަ ކަޑައްތުކުރާ މަރުޙަލާއަކީ އެ މައްސަލަޔަކާމެދު ޢަމަލުކުރާނެ ގޮތެއް ނިންމާ މަރުޙަލާ. މި މަރުޙަލާގަ މައްސަލަޔާ މެދު ކޮމިޝަނުގެ މެމްބަރުންގެ ބައްދަލުވުމަކުން ގޮތެއް ނިންމަވާނެ. މެމްބަރުންގެ އަޣްލަބިއްޔަތުން މިދަންނަވާ ތިން ގޮތުން ކުރެ އެއްގޮތަކަށް ނިންމަވާ. އެއީ މައްސަލަ ނުބަލާ ދޫކޮށްލުން، ނުވަތަ މައްސަލަ އެހެން މުއައްސަސާއަކަށް ފޮނުވުން، ނުވަތަ މައްސަލަ ތަޙްޤީޤު ކުރަން ނިންމުން. މައްސަލައެއް ނުބަލާ ދޫކޮށްލަނީ އެ މައްސަލައެއް ބަލަން ފަށަން ބޭނުންވާނެ އެކަށީގެންވާ މަޢުލޫމާތު ލިބިފާ ނުވުމާ، ނުވަތަ އޭސީސީގެ މެންޑޭޓަށް ނުފެތޭ ފަދަ މައްސަލައެއް ކަމުގަ ވާނަމަ. މައްސަލައެއް އެހެން މުއައްސަސާއަކަށް ފޮނުވަނީ އެ މައްސަލަޔަކީ އޭސީސީގެ މެންޑޭޓަށް ނުފެތޭ ނަމަވެސް އެ މައްސަލަ ބެލުމަކީ އެހެން އިދާރާއެއްގެ މެންޑޭޓުގަ ހިމެނޭ ކަމެއް ނަމަ، އަދި އެ މައްސަލަޔަކީ އެފަދަ މުއައްސަސާއަކަށް ބެލިދާނެ ފަދަ މައްސަލައެއް ކަމަށް ފެންނަ ޙާލަތުގަ. މި ޙާލަތުގަ އެ މައްސަލައެއް ބެލުން އެންމެ އެކަށީގެންވާ ފަރާތަކަށް މައްސަލަ ފޮނުވޭ. މައްސަލަ ތަޙްޤީޤު ކުރަން ނިންމައިފި ނަމަ، އެ މައްސަލައިން އޭގެ ޙަޔާތުގެ ދެވަނަ ޞަފްޙާ ފަށާނެ. އެއީ ތަޙްޤީޤު ޓީމާ ޙަވާލުކޮށް މައްސަލަ ތަޙްޤީޤު ކުރުން. މައްސަލަ ތަޙްޤީޤު ކުރާ ޓީމު އާއްމުކޮށް އެކުލަވާލެވެނީ އިންވެސްޓިގޭޓަރުންގެ ތެރެއިން ކަނޑައެޅޭ އަދަދެއްގެ މައްޗަށް. މިގޮތުން އާއްމުކޮށް ޓީމެއްގަ ހިމެނެނީ ތިން އިންވެސްޓިގޭޓަރުން. އާއްމުކޮށް އިންވެސްޓިގޭޓަރުން މައްސަލަ ތަޙްޤީޤުކޮށް ނިމުމަށްފަހު، އަނެއްކާވެސް އާ މަރުޙަލާއަކަށް ދޭ. މި މަރުޙަލާގެ އޭސީސީގެ މެމްބަރުންގެ ބައްދަލުވުމަކުން އިންވެސްޓިގޭޝަން ޓީމުން ތައްޔާރުކުރާ ތަޙްޤީޤު ރިޕޯޓާ ލިބިފައިވާ ހެއްކާ ޤަރީނާތަކަށް ބަލާ، އަންނަނިވި ތިން ގޮތުން ކުރެ ކޮންމެވެސް އެއްގޮތަކަށް މައްސަލަ ނިންމާ. އެ މައްސަލަޔަކީ ކޮރަޕްޝަންގެ ކުށެއް އެކުލެވިގެން ނުވާ މައްސަލައެއް ނަމަ، އެ މައްސަލަޔަކީ ކޮރަޕްޝަންގެ ކުށެއް އެކުލެވިގެން ނުވާ މައްސަލައެއް ކަމަށް ކަނޑައަޅާ މައްސަލަ ނިންމުން. އެ މައްސަލަޔަކީ ކޮރަޕްޝަންގެ ކުށެއް އެކުލެވިގެންވާ މައްސަލަޔަކަށް ވެފަ، ޝަރީއަތަށް ހުށަހެޅިގެން ސާބިތު ކުރެވޭވަރުގެ އެކަށީގެންވާ ހެއްކާ ޤަރީނާ ހުރިކަމަށް ކޮމިޝަނަށް ޤަބޫލު ކުރެވޭ ނަމަ، އެ މައްސަލައެއް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް ފޮނުވުން. އަދި މަތީގަވާ ދެގޮތަށް ޢަމަލުކުރުމުގެ އިތުރުން އެ މައްސަލަޔަކީ ކޮމިޝަނުގެ ބާރު ހިނގާ ދާއިރާގަވާ މުއައްސަސާއެއްގެ ހިންގުމުގެ ދާއިރާގަ ހުރި މައްސަލައެއްގެ ސަބަބުން ދިމާވެފައިވާ ކަމެއް ނަމަ، އެކަން އިޞްލާޙު ކުރަން އެ މުއައްސަސާއަކަށް އެންގުން. އަދި ދެންމެ ފެނުނު ވީޑިއޯގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ މަސައްކަތަކީ ކޮބައިކަން، ހަމައެއާއެކީ ގާނޫނީ ގޮތުން ލާޒިމް ކުރާ ކަންތައްތަކީ ކޮބައިކަން. ހަމަ މި ބީދައިން އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ މެންޑޭޓަކީ ނުވަތަ ބާރު ފޯރާ ފަރާތަކީ، މައްސަލަ ބެލޭނެ ފަރާތަކީ ކޮބައިކަން. މިހާ ހިސާބުން އަޅުގަނޑު ބަލާލާ މި ދަނީ އަނެއްކާވެސް މީގެ އިތުރު ތަފްސީލުތަކަށް. ރާއްޖޭގަ އަޅުގަނޑުމެން މިވަނީ، ދިވެހިރާއްޖެ މިވަނީ United Nations Conventions Against Corruption ކިޔާ މުއާހަދާގަ ސޮއިކޮށްފަ. މި މުއާހަދާގަ ސޮއި މި ކުރެވުނީ 22 މާޗް 2007. މި ދިވެހި ދައުލަތުން ސޮއިކޮށްފަ މުއައްސަސާއަކަށް ވާތީ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި މުއާހަދާ އިޙްތިރާމް ކުރަން. އެގޮތުން އަޅުގަނޑު މި މުއާހަދާގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިވަނީ މި މުއާހަދާގެ ބާރު މިއަޅަނީ ކޮރަޕްޝަން ހުއްޓުވާ މިނެދިނުމުގެ މަސައްކަތްތަކަށް. މާނަޔަކީ މި މުއާހަދާގަ ސޮއިކޮށްފައި މި ދައުލަތަކުން ވެއްޖިއްޔާ މިކަމަށްޓަކާ އެބަ މަސައްކަތްތަކެއް އެބަ ކުރަންޖެހޭ. ހަމައެއާއެކީ ކޮރަޕްޝަން ކުށްތައް ކަނޑައަޅާ ގާނޫނު ތަންފީޒު ކުރުމަށް. އެހެންވެ ގާނޫނު ރަނގަޅުކޮށް، ގާނޫނުގަ ހުރި ފުށުއެރުންތަކެއް ވެއްޖިއްޔާ އިސްލާހު ކުރުމުގެ މަސައްކަތް މި މުއާހަދާގެ ތެރެއިން އަޅުގަނޑުމެން އެބަ ކުރަން ލާޒިމް ކުރޭ. ހަމައެއާއެކީ ބައިނަލްއަގުވާމީ އެއްބާރުލުން ހޯދަން ވެސް މީގެ ތެރެއިން އަޅުގަނޑުމެން އެބަ ފަސޭހަވެގެން އެބަދޭ. ކޮރަޕްޝަން އޭގެ ޒާތުގައި ވަރަށް ލާޖް ސްކޭލެއްގަ ހިނގާ، ވަރަށް ގިނަ ގައުމުތަކަށް އެ ދަތުރުވެސް ކުރާ އެއްޗެއް. މިސާލަކަށް ދިވެހިރާއްޖޭގަ ކޮރަޕްޝަނުގެ އަމަލެއް ހިންގައިގެން، މުއާމަލާތެއް ހިންގައިގެން، މީހަކު ހޯދާ ފައިސާއިން އެއްޗެއް ގެންފާނެ، ނުވަތަ ފްލެޓެއް ކަހަލަ އެއްޗެއް ވެސް، ނުވަތަ އެނޫން ކަހަލަ ޕްރޮޕަޓީއެއް ވެސް ބޭރު ގައުމަކުން ގެންފާނެ. އެހެންކަމަށްވަންޏާ ދިވެހިރާއްޖޭގެ ހިންގި މުއާމަލާތަކުން ނުވަތަ ކޮރަޕްޝަނުގެ އަމަލުތަކުން ހޯދާ ފައިސާ މިހާރު އެ މިސާލަކަށް އެހެރީ ލަންކާގަ ނުވަތަ މެލޭޝިއާ ކަމަށް ވަންޏާއި، މެލޭޝިއާގެ ދައުލަތުގެ ނުވަތަ މެލޭޝިއާ ސަރުކާރު އެހީތެރިކަން ނުލިބި އަޅުގަނޑު އެ ޕްރޮޕަޓީޒާ، އެ ޕްރޮޕަޓީޒްގެ ފައިސާ އަޅުގަނޑަކަށް ނުނެގޭ. އެހެންކަމަށްވަންޏާ ބައިނަލްއަގުވާމީ އެހީތެރިކަން އެބަ ބޭނުންވޭ. ހަމައެއާއެކީ މި މުއާހަދާއިން އަޅުގަނޑުމެންނަށް ފޯރު މިކޮށްދެނީ މި ފަންނީ ލަފަޔާ މައުލޫމާތު ބަދަލުކުރުމުގެ ނިޒާމެއް. މާނަޔަކީ އަޅުގަނޑުމެންނަކީ މި އެންޓި ކޮރަޕްޝަން ކޮމިޝަން އުފެދުން ފަހުންވެސް ވަރަށް ހަމަ އާ، ހަމައެއާއެކީ އެންޓި ކޮރަޕްޝަން މި ބަހަށްވެސް ހަމަ އާ. އެހެންކަމަށްވަންޏާ މިކަން އެންމެ ރަނގަޅު ގޮތަކަށް ކުރާނެ ފަންނީ ލަފަޔާ އެހީތެރިކަން ހޯދުމަށްޓަކާވެސް މީގެ ތެރެއިން އެބަ އަޅުގަނޑުމެންނަށް ފަހިވެގެން އެބަދޭ. އެހެންވެ މި ކޮންވެންޝަންގެ ވާހަކަ އަޅުގަނޑު މި ދައްކާ ދިވެހިރާއްޖެ ސޮއިކޮށްފައި ކޮންވެންޝަނަކަށް ވާތީ ދިވެހިރާއްޖޭގެ އެންޓި ކޮރަޕްޝަން މި ކޮމިޝަނުންނާ ހަމައެއާއެކީ ދިވެހިރާއްޖެ ދައުލަތުން ވެސް މި ކަންތައްތައް ކުރުމަށް އެބަ ލާޒިމް ކުރޭ މި މުއާހަދާގެ ތެރޭ. އެއަށްފަހު އަޅުގަނޑު މި ބަލާލަނީ ދިވެހިރާއްޖޭގެ ގާނޫނީ ނިޒާމް އޮންނަ ގޮތުން އަޅުގަނޑުމެންގެ މެންޑޭޓާ އަދި އެހެން މެންޑޭޓާ މި ކަންތައްތައް ކުރުމުގަ ވާ ގޮތުގެ ނިޒާމުގަ މި ކަންތައްތައް ވާ ގޮތަށް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ މެންޑޭޓް މި ނިމޭ ހަގީގަތުގަ އެ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުވާ ހިސާބު. ރާއްޖޭގެ ގާނޫނު ނިޒާމް ހަމަޖެހިފައި ގޮތުން ކޮންމެ ޖިނާއީ މައްސަލައެއް މި ފޮނުވަން މި ޖެހެނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް މެދުވެރިކޮށް. އެހެންވީމަ އޭސީސީގެ މެންޑޭޓަކަށް މި ވަނީ ހަގީގަތުގަ ޕީޖީ އޮފީހާ ހިސާބަށް ފޮނުވުން. އެއަށްފަހުގަ ޕީޖީ އޮފީސް އަނެއްކާވެސް ނުވަތަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެއީ ހަމަ ވަކި އިންޑިޕެންޑެންޓް މުއައްސަސާ، ވަކި އިންޑިޕެންޑެންޓް ބޭފުޅެއް. މި ބޭފުޅާގެ މި މެންޑޭޓުގެ ތެރޭގަ އެ ދައުވާ ކުރުމާ ނުކުރުމުގެ ބާރު އެބައޮވޭ. ހަމައެއާއެކީގަ އަނބުރާ ގެންދިޔުމުގެ ބާރުވެސް އެބަ ލިބޭ. އެހެންވެ ދައުވާ ކުރާނެ ކުށްތަކާ ދައުވާ ކުރާނެ މި މިންގަނޑުތައް ކަނޑައަޅާފަވެސް އެ ބޭފުޅާ. އެހެންވީމަ އަނެއްކާވެސް އެހެން މި ޝަޚްޞެއްގެ މަސައްކަތް ފެށެނީ. އެއަށްފަހުގަ ހަމަ ފުދޭވަރެއްގެ ގިނަ ދުވަސް ނުވަތަ މަސައްކަތަކާ އެކީގަ މި ދަނީ ޖުޑިޝަރީ ނިޒާމުގެ ތެރޭ. މާނަޔަކީ ކޯޓުތަކަށް ގޮސް އެކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދެކެވި، އަނެއްކާވެސް އެތައް މަރުހަލާއެއް ކަޑަތު ކުރާ ފަހުން އަޅުގަނޑުމެންނަށް މީގެން އެއްޗެއްގެ ހުކުމް މި އަންނަނީ. ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އެވެސް އަނެއްކާވެސް ހަމަ ވަކި އިންޑިޕެންޑެންޓް ކޮށް ހިނގާ މުއައްސަސާ. އެހެންވެ މި ސައިކަލްގެ ތެރެއިން އަޅުގަނޑުމެން މައްސަލަ ނިމިގެން ދާއިރުގަ ހަމަ އެކަށީގެންވާ ވަގުތު ނަގާފަ އެބަހުރި. ހަމައެއާއެކީ އެކަށީގެންވާ ވަރަށް ވުރެ މާ ދިގު މުއްދަތެއް ނަގާފަ ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާނީ ނިންމާފަ ހުރި މަސައްކަތުގެ ތެރޭ. އެންޓި ކޮރަޕްޝަން ކޮމިޝަން އުފެދުނީއްސުރެ މިދާ ހިސާބަށް ބަލާފަ ހުރި މައްސަލައިގެ ތަފްސީލް އަޅުގަނޑު ބަލާލާއިރުގަ 2008 ވަނަ އަހަރުގަ ސެޕްޓެމްބަރު މަހުގަ އުފެދުނީތީވެ އެ އަހަރުގެ މާގިނަ މައްސަލަތަކެއް ބެލިފައެއް ނެތް. އެހެންނަމަވެސް 15 މައްސަލަ އެ އަހަރުވެސް ނިމިފައިވޭ. 2009، 2010 ގޮސް މި އަހަރާ ހިސާބަށް ވޭތުވެދިޔަ އަހަރާ ހިސާބަށް އައިއިރުގަ އަޅުގަނޑުމެންނަށް އެކި އަހަރުތަކު މަތިން ވަރަށް ގިނަ އަދަދެއްގެ މައްސަލަތައް ނިމިފަ މިހިރީ. އެގޮތުން 2014 ވަނަ އަހަރު އަޅުގަނޑުމެން ބަލާލާއިރު އަޅުގަނޑުމެން ފެނޭ 783 މައްސަލައެއް ނިމިފައިކަން. އެ މައްސަލަތައް ތިބޭފުޅުން ވީޑިއޯ ފެނިލެއްވި ފަދައިން މި ބެހިގެން މިދަނީ މައިގަނޑު ގޮތެއްގެ ތިން ބަޔަކަށް. މައްސަލަތައް ނިންމޭ މައިގަނޑު ތިން ގޮތެއް މިއޮންނަނީ. އޭގެ ތެރެއިން އެއްގޮތަކީ ހެއްކާ ގަރީނާ ހުރިއްޖެ ކަމަށް ވަންޏާ ޝަރީއަތަށް ފޮނުވުން. އޭގެ 2014 ވަނަ އަހަރު ނިންމުނު މައްސަލަ ތެރެއިން 38 މައްސަލައެއް މިއިންނަނީ ޝަރީއަތަށް ފޮނުވިފަ. ދެވަނަ ގޮތަކީ އެކަށީގެންވާ ހެއްކާ ގަރީނާ ލިބިފަ ނުވާތީވެ އެއީ ކޮރަޕްޝަނުގެ މައްސަލައެއް ގޮތުގަ ނުނިންމޭ މައްސަލަތައް. މާނައަކީ އެކަށީގެންވާ ހެއްކާ ގަރީނާ ފެންނާކަށް ނެތޭ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވިޔަސް ދެން ނިންމަން ޖެހޭނީ ކޮރަޕްޝަނުގެ އަމަލެއް އޭގެ ތެރޭގަ ހިމެނިގެން ނުވާކަން. އެހެންނަމަވެސް މި ދެބާވަތުގެ މައްސަލަތަކުގަ ވެސް މުއައްސަސާތަކުގެ ހިންގުމުގެ ނިޒާމާ ރަނގަޅު ކުރަން ފަހަރެއްގަ ކަންތައްތަކެއް ހިނގަފާނެ. އެއީ ކޮރަޕްޝަނުގެ އަމަލެއް އަދި ސީދާ އޭގެން ސާބިތުކަމާއެކު ފެންނަން ނެތްކަމުގަ ވިޔަސް، އޭގެ ހުރި ކަންތައްތަކަކީ ކޮރަޕްޝަނަށް މަގުފަހިވާ ކަންތައްތަކެއް އިދާރީ ގޮތުން ފިޔަވަޅު އެޅުމަށްޓަކާ ނުވަތަ އިދާރީ ގޮތުން އިސްލާހު ކުރުމަށްޓަކާ، ލިޔެކިޔުން އިސްލާހު ކުރުމަށްޓަކާ ބައެއް ފަހަރަށް އެނގިފަ އެބަހުރި. އެހެންވެ މި މައިގަނޑު ގޮތެއްގަ ނިންމޭ ތިން ކަންތައް. ހަމަ އެއާއެކީގަ މި އަޅު ފާހަގަކޮށްލަން ބޭނުންވޭ، ވަރަށް ގިނަ އަދަދެއްގެ މައްސަލަ އެކަށީގެންވާ ހެއްކާ ގަރީނާ ނެތުމުގެ ސަބަބުން ދޫކޮށްލެވިފަ ހުރިތަން އަޅުމެން ފާހަގަކުރަން. 694 މައްސަލައެއް ވޭތުވެދިޔަ އަހަރުގަ އަޅުމެން ފޮނުވާލައިފަ މިއޮތީ ހެއްކާ ގަރީނާ ނެތުމުގެ ސަބަބުން. މި މައްސަލަ މައިގަނޑު ގޮތެއްގަ ގިނަވާ ސަބަބު ގޮތުގަ އަޅުން ފާހަގަކޮށްލާނަން މައިގަނޑު ދެ ސަބަބެއް. އެހެން ސަބަބުތައް އެބަހުރި. އޭގެ ތެރެއިން އެއްކަމަކަށް އަޅުން ފާހަގަކޮށްލަނީ އެއްވެސް އަސާސެއް ނެތި މައްސަލަ ހުށައެޅުން. މާނަޔަކީ، މިހާރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ވާދަވެރިކަމާ ކުލައިގެ ތަފާތާ އަދި ޕާޓީތަކުގެ ވާދަވެރިކަމުގެ ތެރޭގަ އެއްބަޔަކު އަނެއްބަޔަކު މި ޒަމީރު ކަތިލުމަށްޓަކާ ނުވަތަ އަގުވައްޓާލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެބަ ބައެއް ފަހަރަކަށް މަސައްކަތްތަކެއް އެބަ ކުރޭ. އޭގެ ތެރޭގަ މި ހަމަ މި އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް މި ބޭފުޅުންނާ ބެހޭ މައްސަލަތައް އެބަ ލާ، އެ ހަމަ ލުމަށްފަހު މީޑިއާއަށް އެބަ ދެވޭ. އެހެންވެ އެއީ އެއް ބާވަތެއް. އަނެއް ކަމަކަށް އަޅުން ފާހަގަކޮށްލަން ޖެހެނީ އެހެން ޖިނާއީ ކުށްތަކާ ހިލާފަށް ކޮރަޕްޝަނުގެ ކުށަކީ ދެފަރާތަސް ފައިދާވާ އެއްޗެއް. އެހެންވެ މި ބާވަތުގެ ކަންތައްތައް މި ހިނގަނީ ފުދޭވަރެއްގެ ރޭވުންތެރިކަމާއެކު. އެހެންވީމަ އެހެން ކުށްތަކެކޭ އެއްގޮތަށް ވެލް އޯގަނައިޒްޑް ކްރައިމެއް ގޮތަށް މިކަން ހިނގާތީވެ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ހެއްކާ ގަރީނާ ހޯދަން. ލިޔެކިޔުންތަކާ ހުރިހާ އެއްޗެއް ހަމަކޮށްފަ އޮންނާތީ. އެހެންވީމުގެ ސަބަބުން ހަގީގަތު އަދި އެތައް ސަބަބުތަކާ ހުރެ މި 694 މައްސަލައެއް އަޅުގަނޑުމެންނަށް ދޫކޮށްލަން ޖެހިފަ މި އޮންނަނީ ހެއްކާ ގަރީނާ އެކަށީގެންވާވަރަށް ނުލިބުމުގެ ސަބަބުން. ފާހަގަކޮށްލަން ބޭނުންވަނީ މީގަ ވޭތުވެދިޔަ އަހަރުގަ އަޅުގަނޑުމެން ބެލި މައްސަލަ، ވޭތުވެދިޔަ އަހަރެއްގަ އަޅުގަނޑުމެން ބެލި މައްސަލަތަކުގެ ތެރެއިން ދައުވާކުރަން ފޮނުވި މައްސަލަތަކުގެ ތެރޭގަ ހިމެނޭ ކުށްތައް ނުވަތަ ދައުވާކުރެވިފަ ހުރި ކުށްތަކަކީ އަޅުގަނޑުމެން ފެންނަނީ ނާޖާއިޒް ފައިދާ ހޯދައިދިނުން، ހޯދުން ނުވަތަ ހޯދައިދިނުން. އެންމެ ގިނަ އަދަދަކަށް އަޅުގަނޑުމެންނަށް ދައުވާ ކުރެވިފަ ނުވަތަ މި އެ ކުށްތަކެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރެވިފަ މި ހުންނަނީ ނާޖާއިޒް ފައިދާ ހޯދުމާ، ނާޖާއިޒް ފައިދާ ހޯދާ ދިނުން ކަމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެހެންވެ މި ދެ ބާވަތުގެ ކުށް އެންމެ ގިނަ އަދަދަކަށް ހިނގަނީ. އޭގެ ތަފްސީލަށް އަޅުގަނޑު ފަހުން ޖެހިލާނަން. ދިވެހިރާއްޖެ އަދި އެހެން ގައުމުތައް ވެސް ކޮރަޕްޝަން ޕަރސެޕްޝަން އިންޑެކްސް އޭ ކިޔޭ އިންޑެކްސްއަކުން އެބަ މިންކުރޭ. މި އިންޑެކްސްއަކީ ގައުމުތައް ކޮރަޕްޝަން އޮތް ހާލަތު ވަޒަން ކުރުމަށްޓަކާ ބޭނުން ކުރާ މިންގަނޑެއް. މި މިންގަނޑު ހެދިފަ މި އޮންނަނީ ބައިނަލްއަގުވާމީ ގޮތުން ދިރާސާ ކުރާ ފަރާތަކާ ހަވާލުކޮށްގެން. މައިގަނޑު ގޮތެއްގަ މި ދިރާސާ މި ކުރަނީ ޓްރާންސްޕޭރެންސީ އިންޓަރނޭޝަނަލް. އެހެންނަމަވެސް ޓްރާންސްޕޭރެންސީ އިންޓަރނޭޝަނަލުން ވެސް އެހެން ބަޔަކާ ހަވާލުކޮށްގެން ކުރާ ދިރާސާއަކަށް ވާތީ މީގަ ދައުލަތުން ނުވަތަ ގައުމަކުން މި ދިރާސާއަށް ބާރު ފޯރުވުމުގެ އެއްވެސް ކަހަލަ މި ގޮތެއް ނޯވޭ. މި ދިރާސާ މި ކުރެވެނީ މައިގަނޑު ގޮތެއްގަ ޑޯނާސް އެޖެންސީ، މިސާލަކަށް އަލިފް ދާލު، WHO ނުވަތަ އެހެން ވެސް ތަފާތު އެޖެންސީސްތަކުން ރާއްޖެ ދޭ އެހީތަކުގެ މައްޗަށް ބިނާކޮށް ތައްޔާރު ކުރައްވާ ރިޕޯޓްތައް މައްޗަށް. މައިގަނޑު ގޮތެއްގަ މަދުވެގެން ތިން ރިޕޯޓެއް މި ރިސާޗަށް އެބަ ބޭނުންވޭ. މި ރިސާޗް ކުރުމަށްޓަކާ ނަގާ މިންގަނޑުތަކުގެ ތެރެއިން ގައުމުތަކަށް މިދެނީ 10އަކުން މާކްސް. އިނގޭތޯ؟ މިހާރު މި މިންގަނޑު ވޭތުވެދިޔަ 2012 އިން ފެށިގެން މިވަނީ ބަދަލުވެފަ. އެހެންނަމަވެސް އޭގެ ކުރީގަ އަޅުގަނޑުމެންގެ މި އަޅުމެންނަށް ޚަބަރު ދީފައި ގޮތުން ވެއްޖިއްޔާ މި ދެވެނީ 10އަކުން މާކްސް. 10އަކުން 10އެއް ލިބޭ ކޮންމެ ގައުމަކީ ކޮރަޕްޝަން ފްރީ ނުވަތަ ވަރަށް މަދު ގައުމެއް. 10އަކުން އޭގެ ދަށްވާ ވަރަކަށް ކޮރަޕްޝަން ބޮޑުވަމުން މިއަންނަނީ. އޭގެ މާނަޔަކީ 1އެއް ލިބިއްޖެއްޔާ އިންތިހާއަށް ކޮރަޕްޝަން އެބައޮތޭ. އެގޮތުން ދިވެހިރާއްޖެ ލިބިފަހުރި ނަތީޖާއަށް ބަލާއިރު އަޅުމެން ފެންނަނީ 2008ގަ 2.8، މި އެހެން ގޮސް 2.8އަކާ 2.5އަކާ ދޭތެރޭގަ ނުވަތަ 2.3އަކާ ދޭތެރޭގަ މި އޮންނަ މާކްސް. އެހެން އޭގެ މާނަޔަކީ ކަންބޮޑުވާވަރަށް ދިވެހިރާއްޖޭގެ ކޮރަޕްޝަން އެބައޮތޭ، ކޮރަޕްޝަން އެބަ ހިނގޭ. އަޅުމެން މި ރޭންކަށް ބަލާލާއިރު 134 ވަނައިގަ މި އުޅެނީ. މީ ހަގީގަތުގަ އޭޝިއާގެ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު ވަރަށް ދަށް. މާނަޔަކީ ބަންގްލަދޭޝް، އިންޑިއާއަށްވުރެ ވެސް އަޅުގަނޑުމެން މި އުޅެނީ ދަށު. އެހެންވެ ދިވެހިރާއްޖެ ގައުމީ ހާލަތަށް ބަލާލާއިރު ކޮރަޕްޝަނުގެ މިންގަނޑު ފުދޭވަރެއްގެ މަތީގަ މި އުޅެނީ. މާނަޔަކީ ކޮރަޕްޝަން ވަރަށް ބޮޑަށް އެބަ އޮތޭ. އެއަށްފަހުގަ އަނެއްކާވެސް އެހެން ދިރާސާއަކަށް އަޅުމެން ބަލާނެ. އަނެއްކާވެސް ހަމަ ޓްރާންސްޕޭރެންސީ އިންޓަރނޭޝަނަލުން މި މިންކުރާ މިންކުރުމެއް. މީގަ މި ކުރަނީ ސުވާލުތަކެއް. މި ދިރާސާ މި ކިޔަނީ ގްލޯބަލް ކޮރަޕްޝަން ބެރޯމީޓާ. މި ކޮންމެ އަހަރަކުވެސް ގާތްގަނޑަކަށް ކުރާ ދިރާސާއެއް. މީގަ އެކި ސުވާލުތަކެއް މި ކުރަނީ. މީގެ އެއް ސުވާލު އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ދައްކާލަނީ މި ސުވާލުގެ ހަމަ މި މުހިއްމު ކަމަށްޓަކާ. އޭގެތެރެއިން އެއް ސުވާލަކީ މިއަހަނީ ކޮރަޕްޝަން އެންމެ ބޮޑަށް އަށަގެންފާ ކަމަށް ދެކޭ މުއައްސަސާތަކަކީ ކޮބައި؟ މި ދިރާސާގެ އަނެއްކާވެސް ހަމަ ދިވެހިރާއްޖޭގެ އާބާދީގެ ތެރެއިން ރެންޑަމް ސާމްޕަލެއް މި ނެގެނީ. ރެންޑަމް ސާމްޕަލް އެންމެ ފަހުން 2013ގަ މި ދިރާސާ ކުރިއިރުގަ މި އިންނަނީ 1000 އެއް ފަރާތަކާ ފޯނުން ސުވާލުކޮށް. އެ ފަރާތަކާ މި ސުވާލު މި ކުރިމަތި ކުރަނީ، ސުވާލު ކުރީމަ އޭގެ ޖަވާބަކަށް މި އަންނަ ޖަވާބުތައް އަޅުމެން ދައްކާލަން ތިބޭފުޅުންނަށް ބޭނުން. އެހެންވެ މި ސުވާލުގެ ޖަވާބަކަށް މި އަންނަނީ، ދިވެހިރާއްޖޭގަ އެންމެ ކޮރަޕްޝަން ގިނަ ކަމަށް ދެކޭ މުއައްސަސާއަކީ ޕާލަމެންޓެއް. އެހެންވެ މި ދިރާސާގެ ބައިވެރިވި 78 ފަރާތަކުން ގަބޫލު ކުރަނީ އެންމެ ކޮރަޕްޝަން ބޮޑު ނުވަތަ އެތަނެއްގެ ކޮރަޕްޝަން އެންމެ ބޮޑަށް އަށަގެންފާވާ މުއައްސަސާއަކީ ޕާލަމެންޓެއް، މާނައަކީ މަޖިލީހެއް. ހަމަ އެއާއެކީގެ ދެވަނައަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ޖެހެނީ 75% ގަބޫލު ކުރަނީ ޕޮލިޓިކަލް ޕާޓީސްއެއް، 69% ގަބޫލު ކުރަނީ ޖުޑިޝަރީ. އެހެންވީމަ ބުނަން މިއުޅޭ އެއްޗަކީ އަޅުގަނޑުމެންގެ މި ގައުމުގަ ކޮރަޕްޝަން ނައްތާލަން މަސައްކަތް ކުރާއިރުގަ ކޮރަޕްޝަނަށް ފަހިވާ ގޮތަށް މި އާއްމު ރައްޔިތުން މި ދެކެނީ. މާނައަކީ އެންމެ ބޮޑަށް ކޮރަޕްޓް މުއައްސަސާތަކުގަ މި ބެލެނީ ގާނޫނު ހަދާ މަޖިލީހާ ގާނޫނު ތަންފީޒުކޮށް އެކަމަށް ހުކުމް ކަނޑައަޅަން ތިބޭ ފަރާތް. އެހެންކަމުން މީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެންވެ މިކަންތައްތައް ހަގީގަތުގަ ރަނގަޅު ކުރެވޭނީ ރައްޔިތުންނަށް. ރައްޔިތުންގެ ވޯޓުން އަޅުގަނޑުމެންގެ ޕާލަމެންޓް މި ނަގަނީ، ރައްޔިތުން ބައިވެރިވެގެން އަޅުގަނޑުމެންގެ ޕާޓީސްތައް އުފެދިފަ މި އޮންނަނީ. އެހެންކަމުން މިކަންކަން ރަނގަޅު ކުރުމުގެ ރައްޔިތުންގެ ޒިންމާ އެބަޖެހޭ. އެހިސާބުން ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަކީ ސިވިލް ސަރވަންޓު ނުވަތަ ޕަބްލިކް އޮފިޝަލުން ގޮތުގަ މަސައްކަތް ކުރާއިރު، ޕަބްލިކް އޮފީސާ ދޭތެރޭ ރައްޔިތުން އިތުބާރެއް ނުކުރޭ. މާނައަކީ 45% ރައްޔިތުން ގަބޫލު ކުރޭ ޕަބްލިކް އޮފީސްތަކުގަ ނުވަތަ މުއައްސަސާތަކުގަ، ސިވިލް ސަރވިސްގެ އޮފީސްތަކުގަ، އިންޑިޕެންޑެންޓް މުއައްސަސާތައް ހިނގަނީ އެންމެ ރަނގަޅަށް ނޫން ކަމަށް، ހަމައެއާއެކީ އެ ތަންތަނުގަ ކޮރަޕްޝަން އެކަށީގެންވާވަރު އޮތްކަމަށް. އެހެން ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބައި ރައްޔިތުން އެބަ ގަބޫލު ކުރޭ މިގޮތަށް. އެހެންވެ މީ ޗާޓުން އަޅުމެން ދައްކާލަން ބޭނުންވާ މި ކަމަކީ ރައްޔިތުންގެ ކަންބޮޑުވުން އެބައޮތޭ، މުއައްސަސާ ދޭތެރޭ ރައްޔިތުންގެ ކަންބޮޑުވުން އެބައޮތޭ މި ނިޒާމް ހިނގާ ގޮތާ ދޭތެރޭގަ. މިހާ ހިސާބުން އަނެއްކާވެސް މި ބަލާނީ އެހެން ދިރާސާއަކަށް. އަޅުގަނޑުމެން ދެންމެ މި ދެއްކީ ޕާލަމެންޓާ އަދި ޕޮލިޓިކަލް ޕާޓީސް ނުވަތަ ޕޮލިޓިކަލް މަގާމްތަކަށް މީހުން މި ހޮވެނީ އަޅުގަނޑުމެންގެ ވޯޓު. އެހެންވެ ވޯޓުގަ ކިހާވަރަކަށްތޯ ކޮރަޕްޝަން އަށަގެންފަ މިވަނީ އަޅުގަނޑުމެން ބަލާލާނަން. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ދިވެހިރާއްޖޭގަ މި މުއައްސަސާ މި އިންތިޚާބާ ބެހޭ ގޮތުން ދިރާސާކޮށް މިވަނީ އިންޓަރނޭޝަނަލް ފައުންޑޭޝަން ފޯ އިލެކްޓޯރަލް ސިސްޓަމް. އެމީހުންގެ 2014 ވަނަ އަހަރުގަ ކޮށްފައި ދިރާސާއެއްގަ ބުނަނީ 66% ދިވެހިން ގަބޫލު ކުރަނީ ކެމްޕޭނުގެ ބޮޑު ބައެއް ހަރަދު ކުރަނީ ވޯޓު ގަތުމަށާ ހަދިޔާ ދިނުމަށޭ. އެގޮތުން 53% މީހުން ބުނަނީ އެ ފައިސާ ބޮޑު ބައެއް ހަރަދު ކުރީ ވޯޓު ގަންނާށޭ. އަނެއް ބަޔަކު ބުނަނީ 13% ގަބޫލު ކުރަނީ އެ ފައިސާ ހަރަދު ކުރެވެނީ ހަދިޔާ ދިނުމަށޭ. ބަލާލަމާ މި އަދި އިތުރު ތަފްސީލަށް. އެގޮތަށް އަޅުގަނޑު މި ތަފްސީލު ތެރޭ އަޅުގަނޑު ބަލާލާއިރުގަ ވޯޓް ލީ މީހުންގެ 20% މި ބުނަނީ ތިމަންނަ ހަދިޔާގެ ހިފާފައޭ މި. އެހެން 20% އެބަ ގަބޫލު ކުރޭ، އެބަ ބުނޭ އަމިއްލައަށް ތިމަންނަ ވޯޓާ ބެހޭގޮތުން ދިން ހަދިޔާގެ ތިމަންނަ ހިފީމޭ. 17% މީހުން އެބަ ބުނޭ އާއިލާ ތެރޭ މިކަން ތަޖުރިބާ ކޮށްފައި ހުންނާނެ. މާނައަކީ ތިމަންނަގެ އާއިލާ ތެރޭގަ މިކަން ހިނގިއޭ، ހަދިޔާ ދިނޭ. ހަމައެއާއެކީ 21% މީހުން އެބަ ގަބޫލު ކުރޭ މި މުއާމަލާތް ދެކިފަ ތިބި ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ބުނަން މިއުޅޭ އެއްޗަކީ އަޅުގަނޑުމެންގެ ވޯޓު ޑިމޮކްރަސީއެއްގެ ވަރަށް މުހިއްމޭ. ހަމައެއާއެކީ ވޯޓުން އަޅުގަނޑުމެން މަންދޫބުންތަކެއް ހޮވާއިރު އަޅުގަނޑުމެންގެ ނަޒާހަތްތެރިކަން އެބަ އިތުރު ކުރަން ޖެހޭ. ހަމައެއާއެކީ އަޅުގަނޑުމެން ހޮވާ މަންދޫބުންނަކީ ކޮންމެ އާއިލާ މީހަކަށް ވާތީ ނުވަތަ ފައިސާ ދޭތީ ހޮވާ މީހުންނަކަށް ވާކަށް ނުޖެހޭ. އެބޭފުޅުންގެ އަތްޕުޅު މަތީގައި އަޅުގަނޑުމެންގެ މުޅި ގައުމުގެ ގާނޫނީ ނިޒާމް މިއޮތީ. ހަމައެއާއެކީ ތަރައްގީގެ ދުވެލި މިއޮތީ. އެހެންވެ މިހާ ހިސާބުން އަޅުގަނޑުމެން ދެން މި ބަލާލަނީ ކޮރަޕްޝަން މާނަ ކުރާ ގޮތާ ކޮރަޕްޝަނުގެ ކަންތައްތަކަށް. އަދި މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ ކޮރަޕްޝަނުގެ އާންމު މާނަޔާ ކޮރަޕްޝަނުގެ ކުށް ކަނޑައެޅިފައި ހުރި ގޮތަށް. އެގޮތުން ފުރަތަމަ އަޅުގަނޑު ބަލާލަމާ ހިނގާ ކޮރަޕްޝަނަކީ ކޮބައިކަން. ކޮބައިތޯ ކޮރަޕްޝަނަކީ؟ އަޅުގަނޑުމެން މިހެން ބުނީމަ ވަރަށް ގިނަ ފަހަރަށް ހިތަށް މި އަންނަނީ ކޮންމެސް ފައިސާއެއްގެ ވާހަކަ. އެހެނަސް ބަލާލަމާ ހިނގާ އަޅުގަނޑުމެން ބައެއް ޑެފިނިޝަންތަކަށް. އެގޮތުން ވޯލްޑް ބޭންކުން ހާމަކުރާ ޑެފިނިޝަނެއްގަ މި އިންނަނީ use of public office for private gain. މާނައަކީ ދައުލަތުގެ މަގާމެއްގަ ހުރެގެން އަމިއްލަ ފައިދާއަށް ނާޖާއިޒު ގޮތެއްގަ ހޯދާ ކޮންމެ މަންފާއަކީ ކޮރަޕްޝަން އެބުނޭ. ވަކި ހިސާބުން އެބަ ލިމިޓްވޭ ހަމައެކަނި ދައުލަތުގެ މަގާމު، ދައުލަތުގެ ވަޒީފާއެއްގަ. އެހެންނަމަވެސް ޓްރާންސްޕޭރެންސީ އިންޓަރނޭޝަނަލް މި ބުނަނީ ކޮރަޕްޝަނަކީ abuse of entrusted power for personal gain. މާނައަކީ ކޮންމެ މަގާމެއްގަ ހުއްޓަސް، ދައުލަތުގެ މަގާމެއް ނޫން، އެމީހާގެ ބާރުގެ ބޭނުންކޮށްގެން ނަހަމަ ފައިދާއެއް ނަގާ ކޮންމެ ފަހަރަކީ އެއީ ކޮރަޕްޝަން. އެއީ އާއިލާ ތެރެ ކަމުގަ ވިޔަސް، އާއިލާއިން ކުރާ ވިޔަފާރިއެއް ކަމުގަ ވިޔަސް، އަދި ކުންފުންޏެއް އުފައްދައިގެން ކުރާ ވިޔަފާރިއެއް ކަމުގަ ވިޔަސް. އެހެންވެ މި ދެ މާނައިގެ ވަރަށް ބޮޑު ތަފާތެއް އެބަވޭ. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގަ އާންމު ގޮތެއްގަ މާނަ މި ކުރަނީ ދައުލަތުގެ ފައިސާ. ދައުލަތުގެ ފައިސާ ނިކުމެ ވާ ނުވަތަ ދައުލަތުގެ ފަންޑުގެ ނުވަތަ ރައްޔިތުންގެ ފަންޑް ފައިސާގެ ކަންތައްތަކާ ބެހޭ ގޮތުން ބޮޑަށް ބުނެފަ މި އޮންނަނީ. ބަލާލާމަ ހިނގާ އަޅުމެންގެ ގާނޫނުތަކު ތެރެއަށް. ގާނޫނުގަ ކަނޑައެޅިގެން ވަކި ޑިފިނޭޝަނެއް ނެތް. އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ ގާނޫނުވެސް ކޮރަޕްޝަން ހުއްޓުވާ މަނާކުރުން. އެހެންނަމަވެސް ކޮރަޕްޝަން ހުއްޓުވުމާ މަނާކުރުމުގެ ގާނޫނުގަ ވަރަށް ތަފްސީލުކޮށް އެބަ ބުނޭ ކޮރަޕްޝަނުގެ ކުށްތަކަކީ ކޮބައިތޯ. އެގޮތުން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ޖުމްލަ ގޮތެއްގަ މި ބުނަނީ ލިބިފައިވާ ބާރުތައް ނަހަމަ ގޮތުގަ ބޭނުންކޮށްގެން މަންފާއެއް ހޯދުން ނުވަތަ އެހެން މީހަކަށް މަންފާއެއް ހޯދާ ދިނުން ނުވަތަ ގެއްލުމެއް ދިނުން. ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމައެކަނި ފައިދާއެއް ނޫން، އަދި ފައިސާއެއް ވެސް ނޫން. ގެއްލުމެއް ދިނުމަސް. މާނަޔަކީ، މިސާލަކަށް، ވަޒީފާގެ މާހައުލުގަ މަސައްކަތް ކުރަމުން ދާ އިރުގަ މި ކޮމްޕެޓިޓިވްކޮށް ދެމީހުން މަސައްކަތް ކުރަމުން ގޮސް، އެކަކު ވަރަށް ރަނގަޅަށް މަސައްކަތް ކޮށްކޮށް ހުއްޓާ އެންމެ ގޯސްކޮށް މަސައްކަތް ކުރާ ކުއްޖާޔަށް ޕްރޮމޯޝަން ދިނުމަކީ އަނެއް ކުއްޖާ ލިބޭ ގެއްލުމެއް. އެހެންވެ އެވެސް ކޮރަޕްޝަން. ހަމައެއާއެކީ ވަޒީފާގެ މާހައުލުގަ މި މެރިޓް ބޭސިސްކޮށް ނުވަތަ އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރާ ނުވަތަ އެންމެ ރަނގަޅަށް މާކްސް ލިބޭ ކުއްޖާޔަށް ނުދީ އަނެއް ކުއްޖާޔަށް ވަޒީފާ ލިބޭ ހިސާބުން ވެސް އެ ހިސާބުން ކޮރަޕްޝަން. އަނެއް ހަމަ ގެއްލުން ލިބިގެން މިއަންނަނީ. އެހެން މި ދެކަން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ. ހަމައެއާއެކީ ދައުލަތުގެ މަގާމުގެ ނުފޫޒު ނުވަތަ ވަޒީފާ ނުފޫޒު އަމިއްލަ ބޭނުމަށް ބޭނުން ކުރުން ވެސް އެއީ ކޮރަޕްޝަން ގޮތުގަ މާނަ ކުރަނީ. އަޅުގަނޑު މީގެ ތަފްސީލަށް އަދި ގާނޫނީ ގޮތުން ގާނޫނުގެ ބުނާ އެއްޗަކާ އެކީގަ ބަލާލާނަން. މައިގަނޑު ގޮތެއްގަ އެކި ތިއަރިސްޓުން ކޮރަޕްޝަން ބަހަނީ އެކި ގޮތްގޮތަށް. އަޅުގަނޑު މި ޕްރެޒެންޓޭޝަނުގެ ބޭނުމަށް ބަހާލާ މިއޮތީ މައިގަނޑު ތިން ބަޔަކަށް. އެއީ އިދާރީ ކޮރަޕްޝަން، ސިޔާސީ ކޮރަޕްޝަން އަދި އިޖްތިމާޢީ ކޮރަޕްޝަން. މީގެ ތެރެއިން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ އިދާރީ ކޮރަޕްޝަނަކީ އިދާރީ ގޮތުން ހެދިފަ އޮންނަ އުސޫލަކާ ޚިލާފަށް ވަކި ބަޔަކަށް ފައިދާ ހޯދައިދިނުމަށްޓަކާ ކުރެވޭ ކަންތައްތައް. އެގޮތުން މިސާލަކަށް އެންމެ އާދައިގެ ކަންތައްތަކުގެ ތެރޭގަ ހިނގާ ކަންތައްތަކަކީ ކިޔޫއިން ބޭރުން ހިދުމަތް ދިނުން. ކިޔޫއެއް ހެދިފަ ރައްޓެއްސަކު އައިތީ ނުވަތަ ދަންނަ މީހަކު އައިމަ އެކަމަށް އެމީހަކަށް ހިދުމަތް ދޭ ކަމަށް އެއީ ހަމަ އެންމެ އާދައިގެ ކަންތައްތައް ގޮތުގަ ހިނގާ ކޮރަޕްޝަން. މިވަރުން ބޮޑެތި އިދާރީ ކަންތައްތަކަށް އަޅުގަނޑު ބަލާލާއިރުގަ މި ފައިސާގެ ލިޔެކިޔުންތައް ބަދަލު ކުރުން. މާނަޔަކީ މި ރަނގަޅު މުއާމަލާތްތަކެއް ނޫނޭ ހިނގަނީކީ. ބައެއް ފަހަރަކަށް ބިލް އެބަ ޑިސްކައުންޓް ކަނޑާލާފަ އެބަ ބިލް ހަދާލާ، ނުވަތަ ފޭކް ބިލްތަކެއް އެބަ ހަދާލާ. ހަމަ އެނޫނަސް އިދާރީ ގޮތުން ހެދިފަ ހުންނަ ބައެއް ލިޔެކިޔުންތައް ބަދަލު ކުރަން ބައެއް ފަރާތްތަކުން ހަމަ ފޯޖްޑް ޑޮކިއުމަންޓްތަކެއް ބޭނުން ކުރޭ ވަކި ކަހަލަ ބޭނުންތަކެއް. އެހެންވެ މިވެސް އިދާރީ ކޮރަޕްޝަން ގޮތުގަ ބެލިގެން މިދަނީ. ސިޔާސީ ކޮރަޕްޝަނަކީ ސިޔާސީ ގޮތުން ހެދިފަ އޮންނަ، މި ސިޔާސީ ގޮތުން އެމީހާ ލިބިފައިވާ ނުފޫޒުތައް ނަހަމަ ގޮތުގަ ބޭނުން ކުރަން. ބައެއް ހާލަތުގަ އަޅުގަނޑުމެން ފެނިގެން މިދަނީ ވަކި ބަޔަކަށް ވަކި ކަހަލަ މަންފާތަކެއް ލިބިގެން އަންނަތަން. ސިޔާސީ ގޮތުން ވަކި ޕާޓީއަކަށް ވީތީވެ އެ ރަށަކަށް ނުވަތަ އެ ފަރާތަކަށް ވަކި ކަހަލަ މަންފާތަކެއް ލިބިގެން އަންނަ. އެހެންވެ މީ ކޮރަޕްޝަން ގޮތުގަ އަޅުގަނޑުމެން މާނަ މިކުރަނީ. އިޖްތިމާޢީ ކޮރަޕްޝަނަކީ އިޖްތިމާޢީ ގޮތުން ހެދިފަ އޮންނަ އުސޫލުތަކާ ހަމަތަކާ ޚިލާފަށް ވަކި ބައެއްގެ މަންފާ ނާޖާއިޒު ގޮތުގަ، މަންފާއަކަށް ނުވަތަ ނާޖާއިޒު ފައިދާ ގޮތުގަ ހޯދާ ކަންތައްތައް. މި ކޮރަޕްޝަން އަނެއްކާވެސް އަޅުގަނޑު މި ބަލާނީ ތަންކޮޅެއް ތަފްސީލުކޮށް، ދެންމެ އާންމު މާނައެއްގަ ބޭނުންކުރި ގޮތް. އެހެންނަމަވެސް މިހާރު މި ބަލާނީ ގާނޫނުތަކު ތެރޭ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ކޮރަޕްޝަނުގެ ގޮތުގަ ކުށް ކަނޑައެޅިފައި އޮތް އިރުގަ ރިޝްވަތު މި ބަލަނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން، ހަމައެއާއެކީގަ ނާޖާއިޒު ފައިދާވެސް މި ބަލަނީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން. އަދި އެހެން ތަފާތު ކުށްތައްވެސް ކޮރަޕްޝަން ގޮތުގަ ކެޓަގަރައިޒް ކުރެވިގެން އެބަ ހުރި. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގެ ގާނޫނު މި ބުނަނީ ކޮރަޕްޝަނަކީ ނާޖާއިޒު ފައިދާ ރިޝްވަތޭ. އެހެންނަމަވެސް އާންމު މާނައެއްގަ އަޅުގަނޑުމެންނަށް މާނަ ކުރެވިދާނެ މަކަރާ ހީލަތަކީ ވެސް ކޮރަޕްޝަން ގޮތުގަ، ހަމައެއާއެކީގަ ޚިޔާނާތުގެ ގޮތުގަ. ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ މި މާނަކޮށްފަ އޮވޭ ހަމަ ކޮރަޕްޝަނުގެ ގޮތުގަ. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ހަމައެކަނި އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ބަލާނީ ނާޖާއިޒު ފައިދާގެ މައްސަލަތަކާ ކޮރަޕްޝަނުގެ މައްސަލަތަކެއް. އެހެންނަމަވެސް ޚިޔާނާތުގެ ކޮންމެސް ވަރެއްގެ މިންވަރެއް އެ ކޭސްއެއްގަ ނުވަތަ އެ މައްސަލައެއްގަ އުޅޭ ކަމަށް ވަންޏާ އެ މައްސަލަ އަޅުގަނޑު ބަލާނެ، ހަމައެއާއެކީ ދައުވާވެސް ކުރާނެ. އެހެންނަމަވެސް ޚިޔާނާތުގެ ބޮޑު މައްސަލައެއް ކަމަށް ވަންޏާ އެ މައްސަލަ އޭސީސީއަށް ބެލުމުގެ މެންޑޭޓެއް ލިބިގެނެއް ނުވޭ. އެ މައްސަލަ އަޅުގަނޑު ފޮނުވަން ޖެހޭނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. އަދި މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން މިތަނުގަ ފާހަގަކޮށް ނެތްކަމުގަ ވިޔަސް މިސާލަކަށް މި މަނީ ލޯންޑްރިން ކަހަލަ ކަންތައްތަކީ ވެސް ކޮރަޕްޝަން އޭގެ ތެރެއަށް ވަރަށް ބޮޑަށް ވަދެގެން ދާ ކަންތައްތައް އަދި ބައެއް ފަހަރަކަށް އެއީ ކޮރަޕްޝަން ގޮތުގަ ނިމިގެން އަންނަ ކަންތައްތައް. އެހެންވެ މިވެސް ގާނޫނީ ގޮތުން ދިވެހިރާއްޖެ ހެދިފަ ހުރި ބައެއް ގާނޫނުތަކުން ބުނާ ވާހަކަތަކެއް. ބަލާލަމާ ހިނގާ ރިޝްވަތު ގާނޫނީ ގޮތުން މާނަ ކުރާ ގޮތަށް ދޮއްތޯ؟ އެގޮތުން އަޅުގަނޑުމެން މި ކާޓޫނަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ އަޅުގަނޑުމެން ފެންނަނީ ރިޝްވަތުގެ މުއާމަލާތެއް ހިނގާތަން. މީގަ މުހިއްމު ކަމަކީ ރިޝްވަތުގެ ކޮންމެ ކުށެއްގަ ދެފަރާތަށް ވެސް އެބަ ފައިދާ ލިބޭ. ރިޝްވަތު ހިފާ މީހާއަށާ ރިޝްވަތު ލިބޭ މީހާއަށާ. އެހެންވެ މިކަން ފަޅާއެރުން ވަރަށް އުނދަގޫ. އެހެންނަމަވެސް ރައްޔިތުންނަށް ނުވަތަ އެކަން ދެކޭ މީހާ އެތަން ކޮންމެސް ވަރެއްގެ އިހުސާސެއް އެބަ ވޭ މި ދެމީހުންގެ މެދުގަ މުއާމަލާތެއް ހިނގާކަން. އެހެންނަމަވެސް އެ ލިބުނީ ކޮން ގޮތަކަށް ކަމެއް، ޗެކުން ކަމެއް، ފައިސާއިން ކަމެއް، ލިބުނީ ކިހާވަރެއް ކަމެއް ރައްޔިތުންނަކަށް ސާފެއް ނުވޭ. އެހެންވެ މީ މީގެ މި ހާމަކޮށްދޭ އެއްޗެއް. މީގަ މާނައެއް އަޅުގަނޑުމެން ބަލާލާއިރު އަޅުގަނޑުމެން މި ފެންނަނީ ރިޝްވަތަކީ ގަވާއިދާ ހިލާފަށް ކަންތައްތައް ނިންމުމަށް ނުވަތަ ކުރުމަށް ދޭ ފައިސާ ތަކެއްޗާ ކެއުމާ ސައި އަދި މިނޫންވެސް. މާނައަކީ އެ ނާޖާއިޒު ގޮތެއްގެ މަންފާ ނުވަތަ ފައިދާ ހޯދުމަށްޓަކާ ދޭ ފައިސާ ވެސް، ޖޫސް ތައްޓެއް ވެސް ނޫނީ، ޓިކެޓެއް ވެސް ނޫނީ، ހޮލިޑޭއެއް ވެސް، އެފަދަ ކޮންމެ އެއްޗަކީ ރިޝްވަތު ގޮތުގަ މާނަ މިކުރަނީ. ރިޝްވަތު ވަރަށް ވަރުގަދަ ގާނޫނުގަ އެބަ މާނަ ކޮށްދޭ. ހަމައެއާއެކީ ކުށް ކަނޑައަޅާފަވެސް އެބަހުރި. އެގޮތުން ރިޝްވަތު ހިފުމާ ދިނުން އެއީ އެއްވެސް މީހަކު މި އެއަކާ އިދިކޮޅަށް ނަހަދާނެ ހަމަގައިމުވެސް އެއަކީ ކޮރަޕްޝަން ނޫން ކަމުގަ، މުއާމަލާތް ނިހިނގާ ކަމުގަ. އެހެންނަމަވެސް ގާނޫނީ ގޮތުން އެބަ ބުނެދޭ ރިޝްވަތު ލިބިގަތުމަށް އެދުމާ، ލިބިގަތުމަށް އެއްބަސްވުމާ އަދި ރިޝްވަތު ދިނުމަށް ހުށައެޅުން ވެސް އެއީ ގާނޫނީ ކުށެއް ކަމުގަ. މާނައަކީ އަޅުގަނޑު އޮފީހަކަށް ގޮސް އެ ދޭންޖެހޭ ފައިސާގެ އިތުރުން 10,000 ރުފިޔާ ދީފަ މުއާމަލާތެއް ހިނގާ ކަމަށް ވަންޏާ އޭގެ މާނައަކީ އަޅުގަނޑު އެ ދޭކަން ނުވަތަ ދިންކަން ސާބިތުކަމާއެކީގަ ހެއްކާ ގަރީނާ ދެއްކިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ކުށްވެރިވާނެ. ހަމައެއާއެކީ ހުށަހެޅުން ވެސް އެ ބީދާ މި އިންނަނީ. އެހެންވެ ޖުމްލަ ގޮތެއްގަ މި ބުނެވުނީ ކުރަން އުޅެ ނުކުރެވުނަސް އަދި ރިޝްވަތުގެ މަގްސަދު ހާސިލް ނުވިޔަސް އެއީ ކުށެކޭ. ހަމައެއާއެކީ ގާނޫނުގަ ބުނޭ ރިޝްވަތުގެ ކުށެއް ކަނޑައެޅިގެން ކުރިކަން އެނގި ހުރެ ނޭނގިޔަސް އެއީ ކުށެކޭ. އެހެންވެ ގާނޫނުގަ ވަރަށް ފުރިހަމަޔަށް ވަރަށް ބަރާބަރަށް މި ހުރިހާ ކުށްތަކެއް ކަނޑައެޅިފަ މި އޮންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަކަށް އުފެދޭ ސުވާލަކީ، ގާނޫނީ ގޮތުން މި ލިޔެފަ އިން އެއްޗެއް އެންމެ އެކަށީގެންވާ ގޮތުގަ ތަންފީޒު ކުރެވޭހޭ؟ ހުކުމް ކަނޑައެޅޭހޭ؟ މައްސަލަތައް ބެލޭހޭ؟ މި ސުވާލަށް އަޅުގަނޑުމެން ހަމަ ޖަވާބު ދޭނީ ދީނީ ގޮތުން. އެހެންވެ މިހާ ހިސާބުން ބަލާލަމާ ހިނގާ ރިޝްވަތު ދީނީ ގޮތުން މާނަ ކުރާ ގޮތާ އަދި ރިޝްވަތުގެ މުއާމަލާތެއް ހިނގާފި ކަމަށް ވަންޏާ އެކަމަށް ކަނޑައެޅިފައި އަދަބަކީ ނުވަތަ އަޒާބަކީ ކޮބައިކަން. އެހެންވެ މިހާ ހިސާބުން ތިބޭފުޅުންނަށް ވީޑިއޯ ހިއްސާކޮށްލާނަން. އިސްލާމް ދީނަކީ ފަސާދަޔާ، ރިޝްވަތާ، ޖާއިޒް ނޫން ގޮތްގޮތަށް މުދާ އެއްކޮށް، މުދާ ބޭނުންކޮށް، ލިބިގަނެ ހެދުމަށް ކަނޑައެޅިގެން މަނާ ކުރައްވާފަވާ ދީނެއް. އަދި ދަންނަވަންތޯ، އިސްލާމީ ޝަރީޢަތުގަ ހުރި އެކި އެކި ކުށްކުރަން ހުރި ޢުޤޫބާތްތަކުގެ ތެރެއިން ބައެއް ޢުޤޫބާތްތަކަކީ ދުނިޔަވީ ޢުޤޫބާތްތައް. އަނެއްބައި ޢުޤޫބާތްތަކަކީ އުޚްރަވީ ޢުޤޫބާތްތައް. ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ކުށްތަކުގެ ތެރެއިން ދުނިޔަވީ ޢުޤޫބާތްތަކަށް ކަނޑައެޅިފައިވާ އެ ކުށްތަކަށް ވުރެ، އުޚްރަވީ ޙަޔާތުގަ އެ ކުށްތަކަކަށް އަދަބެއް ކަނޑައެޅިފަ ހުންނަ ހުރުމަށް ލިބޭ ކުށްތަކުގެ ޢަޒާބު މާ ބޮޑުވާނެ ކަމަށްވޭ. އެގޮތުން ބަލާއިރުގަ ރިޝްވަތާ ބެހޭ ގޮތުން ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއްގަ މިވަނީ، لعن الله الراشي والمرتشي. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލެއްވެވިއޭ ރިޝްވަތު ދޭ މީހާޔާ، އަދި އެ ރިޝްވަތު ހިފާ މީހާޔާ. ލަޢުނަތަކީ ކޯޗެއްތޯ؟ އެ ލަޢުނަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމައްޗަށް އުފަން ކުރެއްވެވި ހުރިހާ ނުބައެއްގެ އަސްލު ކަމުގައިވާ އިބްލީސަށް ވެސް ލެއްވެވި ކަންތައްތައް. އެ މާނަޔަކީ އެ ރިޝްވަތު ހިފާ މީހާޔާ ރިޝްވަތު ދޭ މީހާ ވެސް އެހެރީ ހަމަ އިބްލީސެކޭ އެއްވަރަށް އެ ލަޢުނަތުގެ ތެރޭގައި. އެބަޔަކަށް ލިބޭ އާމްދަނީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާފިތަ؟ އެއީ ކިތަންމެ ކުޑަކުޑަ އާމްދަނީއެއްކަމުގަ ވިޔަސް ހިތްހަމަޖެހުމާ އުފަލާއެކުގަ އުޅެވޭނެ. އެއާ ޚިލާފަށް އެ އާމްދަނީގަ ބަރަކާތް ނުލައްވާފިކަމަށް ވަނީނަމަ، ކިތަންމެ ބައިވަރެއް ލިބުނު ކަމުގަ ވެސް އެއިން ފައިދާއެއް ނުކުރާނެ. އެ ޢަދުލުވެރިކަމުގެ ދަރުބާރުގަ މަޙްޝަރުގެ މައިދާނުގަ އެމީހަކަށް އެ ސުވާލު ކުރެވޭ ހިނދުގަ އޭނަޔަށް ދެވޭނެ ޖަވާބެއް ނޯންނާނެ. ސަބަބަކަށް ވަނީ އެ ދުވަހު ވާހަކަ ދައްކާނީ އޭނަގެ އެ ހުރި ކުރި ހުރިހާ ޢަމަލުތަކަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާނީ އޭނަގެ ދުލެއް ނޫނޭ. އޭނަގެ އަތްފައި ހެކިދޭނެ އެމީހާ ކުރި ހުރިހާ ނުބައި ކަންތައްތަކަށް. މިހާ ނުބައި ކަމެއްކަން ތަޞައްވުރު ކުރެވި، އޭގެ ނަތީޖާޔާ މެދު ވިސްނާލާފިކަމުގަ ވަނީނަމަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން ހަމަ އެކަމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އެއްގޮތަކަށްވެސް ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. ސަބަބަކަށް ވަނީ އޭގެ އާޚިރު ނިމުން އޮތީ ޖަހަންނަމޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގެ މާނާގަ މި އިންނަނީ، ތިމާގެ އަރަތެރެއަށް ޙަރާމް ގޮތުގަ އެތެރެކުރާ އެއްޗެއްގެ ސަބަބުން އުފެދިގެން ހަށިގަނޑުގަ ޖަހާ މަހަށް އެންމެ އައުލާވެގެން ވަނީ ނަރަކާގެ އަލިފާނޭ. އަޅުގަނޑުމެން ޙަރާމް ގޮތުގަ ހޯދާ ފައިސާޔާ މުދަލާ، ކޮންމެ ސިފައެއްގެ ނަމަވެސް، ޑްރަގް ވިއްކާގެން ވި ކަމުގަ ވިޔަސް، އަދި ރިޝްވަތު ދީގެންނާ، ރިޝްވަތު ލިބިގަނެގެންނާ، މިހެން ގޮސް މި ތަފާތު ނާޖާއިޒް ގޮތްގޮތަށް ތިމާޔަށް ލިބިގަންނަ ފައިސާތައް. އާދެ، ދެންމެ އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ވީޑިއޯ ވެސް އިނގިއްޖެ. ދީނީ ގޮތުން ރިޝްވަތު މާނަ ކުރާގޮތް ހަމައެއާއެކީ އެކަން ކޮށްފި މީހަކަށް އޮތް މި އަދަބުގެ ވާހަކަ. ދެއްތޯ؟ ބަލާލަމާ ހިނގާ އަނެއްކާވެސް މިހާ ހިސާބުން ގާނޫނީ ގޮތުން ކަނޑައެޅޭ އަދަބުތަކުގެ މައްޗަށް. ރިޝްވަތުގެ އަދަބުތައް މި ކިޔާދެނީ ގާނޫނު ނަންބަރު 2/2000ގަ. އިނގޭތޯ؟ އޭގެ މިބުނަނީ ޝަރުއީ ދާއިރާގެ ރިޝްވަތު ހިފުމުގެ ކުށަށް 10 އަހަރު ދުވަހުގެ އަދަބެއް ދެވޭނެ އެންމެ ބޮޑުވެގެން. ހަމަ ސަރުކާރުން ކުރާ ކަމަކާ ގުޅިގެން ރިޝްވަތު ހިފާފި ކަމަށް ވަންޏާ 7 އަހަރުގެ މުއްދަތަކަށް. އަމިއްލަ ފަރާތް، ރައްޔިތުން މަޖިލިސްގެ މެމްބަރަކު ރިޝްވަތު ހިފާފި ކަމުގަ 7 އަހަރު. އަމިއްލަ ފަރާތަކުން ކުރާ ކަމަކާ ގުޅިގެން ރިޝްވަތު ހިފާފި ކަމަށް ވަންޏާ 5 އަހަރު. މި މީހަކު ނުވަތަ ބަޔަކު މެދުވެރިކޮށް ރިޝްވަތު ކުށެއް ކުރަން ނުވަތަ ކުރަން އުޅުނުކަން އެނގި ސާބިތުވެއްޖެ ކަމަށް ވަންޏާ 5 އަހަރުގެ ދައުރެއް، މި 5 އަހަރުގެ މި ހުކުމެއް މި އަންނަނީ. ހަމައެއާއެކީ ނުފޫޒު ހިންގުމަށް ރިޝްވަތު ދިނުމުގެ ސަބަބުން 5 އަހަރެއް. މި ރިޝްވަތު މަޤްޞަދު ހާސިލް ކޮށްދޭ ބާރެއް ނެތް މީހަކަށް ރިޝްވަތު ދިނުމުގެ ކުށުގެ 5 އަހަރު. އިނގޭތޯ؟ އެހެން މީގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އަދަބުތަކުގެ އެންމެ މަތީ މިންވަރު އަޅުމެން ލިސްޓް ކޮށްލާ މިހިރީ. އެހެންނަމަވެސް، ގާޒީގެ އަތްޕުޅުމަތީ މި އޮންނަނީ އެ ކުށުގެ ކުޑަ ބޮޑުމިނުގެ މައްޗަށް ކޮން ކިހާ މިންވަރުގެ އަދަބެއްކަން ދޭނީ. ހަމައެއާއެކީގަ އަޅުމެންގެ މި ރިޝްވަތު ކުށްތަކަށް މި ދެވެނީ މައިގަނޑު ގޮތުގަ ތިން އަދަބެއް. އެއީ ޖަލު ހުކުމް، އަރުވާލުން ނުވަތަ ގޭބަންދު. ހަމަ އެއާއެކީގަ އެ ފައިސާއެއް އެބޭފުޅަކު ނަގާފައި ކަމަށް ވަންޏާ ނުވަތަ އެފަރާތަކުން ނަގާފައި ކަމަށް ވަންޏާ އެ ފައިސާގެ ބަދަލު. އެހެންވެ މައިގަނޑު ތިން އަދަބެއް މި ދެވެނީ. އެއީ ޖަލު ހުކުމް، އަރުވާލުން، ގޭބަންދު. ހަމަ އެއާއެކީ އެ ފައިސާގެ އަދުލުވެރި ބަދަލެއް ހޯދުން. ނޫނީ އެ ފައިސާ އަނބުރާ ހޯދުން. ނާޖާއިޒް ފައިދާ އަޅުގަނޑު ބަލާލާނެ މިހާ ހިސާބުން. އެގޮތުން މިހާރު މި ފެންނަ މަންޒަރު ބަލާލާއިރު އަޅުގަނޑު މި ފެންނަނީ އޮފީސް ވޭނެއްގަ ރަސްމީ ގަޑިއެއްގަ ޓައި އަޅާފައި ކޮންމެސް ވަރަކަށް ކޮންމެ ގޮތެއް ވިޔަސް ރަސްމީ ގަޑިއެއްގަ، ރަސްމީ ގަޑީގަ ދަރިފުޅު ގެންދާތަން. ކައިރީގަ ހުރި މީހަކު ބުނަނީ ދަރިފުޅު ސްކޫލަށް ގެންދަނީ އޮފީސް ވޭނުގަ ހެއްޔޭ، ތީ ކޮރަޕްޝަނޭ. ބުނީމަ މި ބުނަނީ މި ދެން އެވަރު ކަމެއް ހޭ. ސުވާލަކީ އަޅުގަނޑުމެން މި އެވަރު ކަމެއް ހެއްޔޭ ކިހިނެއްހޭ ނިންމާނީ؟ ކުދި ކުދި ކަންތައްތައް. އެހެންނަމަވެސް މީގެ އެތައް ބައިވަރު ކަންތައްތަކެއް މިގޮތަށް ހިނގާކަމަށް ވަންޏާ އެއީ ދައުލަތަށް ނުވަތަ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ބުރައަކަށް ވެގެން އަންނާނެ. ހަމަ ނޫން ގޮތުގަ ފައިސާތަކެއް ޚަރަދުވެގެން އެދަނީ. ބަލާލަމާ ހިނގާ ނާޖާއިޒް ފައިދާ މާނަކުރާ ގޮތަށް ގާނޫނުގަ. އެގޮތުން އެންމެ ފުރަތަމަ ބުނަނީ ގާނޫނުގަ ނާޖާއިޒް ފައިދާ މާނަކުރުން ނުވަތަ ނާޖާއިޒް ފައިދާ ގޮތުގަ ބުނަނީ ނާޖާއިޒް ފައިދާ ހޯދުމާ ހޯދާ ދިނުމަކީ ދައުލަތުގެ މުވައްޒަފުން ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. މި 12 ވަނަ މާއްދާގަ 2/2000 ވަނަ ގާނޫނުގަ ބުނަނީ. ހަމަ އެބީދައިން ދައުލަތަށް ނުވަތަ ރައްޔިތުންނަށް ލިބެން އޮތް ފައިދާއެއް ނުވަތަ ލިބެން އޮންނަ ފައިދާއެއް އެނޫން ގޮތަކަށް ސަރުކާރު މުވައްޒަފަކު އަމަލު ކުރުން އެއީ ގޯހެކޭ. ބުނަން އުޅޭ އެއްޗަކީ މިސާލަކަށް މި ޕްރެޒެންޓަރ މި ހުންނަނީ އާންމު މާކެޓުގަ ޕްރައިސްގަ 2000 ރުފިޔާ ލިބެން. އެހެންނަމަވެސް މީހަކު ހަމަ ތިން ކޯޓޭޝަން ހޯދާގެން ނުވަތަ އަގުތަކާ އެއްޗިހި ހޯދާގެން އޮންނަ ލިޔުންތައް ބަރާބަރަށް ހަމަކޮށްގެން މީތި ގަންފާނެ 5000 ރުފިޔާ. އޭގެ މާނަޔަކީ ދައުލަތަށް ގެއްލުންވެއްޖެ 3000 ރުފިޔާ. އެ 2000 ރުފިޔާ ލިބެން ހަމަ މި ކޮލިޓީގެ މީތި ހުއްޓާ ލިޔެކިޔުންތައް ހަމަކޮށްގެން 5000 ރުފިޔާ ގަތީމަ 3000 ރުފިޔާ ގެއްލުމެއް ރައްޔިތުން އެބަވޭ. އެހެންވެ މި ހާލަތުގަ އެކަން އެގޮތަށް ކޮށްގެނެއް ނުވާނެ. އެއީ ކުށެކޭ މި ގާނޫނުގެ 13 ވަނަ މާއްދާ މި ބުނަނީ. ހަމަ މި ބީދައިން އަމިއްލަ ފައިދާ ލިބޭގޮތަށް ސަރުކާރު މުދާ ބޭނުން ކުރުން އެއީ ގޯހެއް. ނާޖާއިޒް ފައިދާ ގޮތަށް. އޭގެ ތެރޭގަ ހަމަ ހިމަނާލަން ޖެހޭ ކަންނޭނގެ މި ފޮޓޯކޮޕީ ހެއްދުމާ އަދި ދައުލަތުގެ އެހެން ޕްރޮޕަޓީސްތައް އަމިއްލަ ބޭނުމަށް ބޭނުން ކުރާ ހުރިހާ ކަންތައްތަކަކީ އެއީ ކޮރަޕްޝަން ގޮތުގަ މާނަ މި ކުރަނީ. ހަމަ އެގޮތަށް އަދި މުވައްޒަފުން ލައްވާ ގަވާއިދާ ހިލާފަށް އަމިއްލަ މަސައްކަތް ކުރުން. އެ ބުނާ އެއްޗަކީ އެހެން ބަޔަކަށް އަގުދީގެން ކުރާ މަސައްކަތް ގޮތުގަ މުވައްޒަފަކަށް އަގުދީގެން މަސައްކަތެއް ކޮށްގެނެއް ނުވާނެ. އެކަން މަނާ މި ކުރަނީ 14 ވަނަ ނަންބަރު ހާއިން. ހަމަ އެ ބީދައިން ގުޅުން އޮންނަ ފަރާތްތަކުގެ ވިޔަފާރި ކުރުން. ގުޅުން އޮންނަ ފަރާތް އެބަ ބުނެދޭ މި މާލިއްޔަތު ގަވާއިދުގެ ޗެޕްޓަރ ނަންބަރު 15ގަ ކްލޯސް ރިލޭޓިވްސްއާ ކްލޯސް އެސޯސިއޭޓްސް ކޮބާކަން. އެ ކެޓަގަރީ ތެރޭ ހިމެނޭ އެއްވެސް ފަރާތެއްގެ ވިޔަފާރި ކޮށްގެން ނުވަތަ ކޮށްގެން ނުވާނެ ކަމެއް ބުނޭ. ހަމައެއާއެކީ ސަރުކާރު މުވައްޒަފަކު ސަރުކާރު ގަވާއިދާ ހިލާފަށް އެއްވެސް އެއްޗެއް ގަތުމާ، ކުއްޔަށް ހިފުމާ، ލިބިގަތުމާ ހޯދުމަކީ މަނާ ކަމެކޭ. މާނައަކީ އެ ގަވާއިދު، މި ގަވާއިދުގެ ތެރެއިން މި ބުނަނީ މާލިއްޔަތު ގަވާއިދުގެ ތެރޭގަ، އެ މާލިއްޔަތު ގަވާއިދާ ހިލާފަށް ކަމެއް ކޮށްގެން ނާޖާއިޒް ފައިދާ ހޯދައިފިއްޔާ އެއީ ކޮރަޕްޝަނެކޭ، އެއީ ނާޖާއިޒް ފައިދާއެކޭ. އެހެން މި ގާނޫނު މި ބުނެދެނީ ކޮބާކަން ނާޖާއިޒް ފައިދާއަކީ. އަދި މީގެ ތަފްސީލަށް އަޅުގަނޑުމެން ޖެހިލާފި ކަމަށް ވަންޏާ ވަރަށް ގިނަ ކަންތައްތަކެއް ފެނިގެން އަންނާނެ. އެހެންވެ މީ ނާޖާއިޒް ފައިދާގަ ހުރި އަޅުގަނޑު މި ހާލަތު ބަދަލުވާ ބައެއް ކަންތައްތައް ނޫނީ އޮޅިފުރި، އޮޅިދާނެ ފަދަ ކަންތައްތަކެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިސާލަކަށް ބުނާކަމަށް ވަންޏާ މި ޕޮލިސް ސަރވިސްގެ ގަވާއިދެއްގަ މި އިންނަނީ ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސްގެ ރޭންކުން ފެށިގެން މަތީ ރޭންކު ފުލުހުންނަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން ކާރެއް ދޭން ޖެހޭނެ. ހަމައެއާއެކީ އެ ކާރަކީ އޭނަގެ އަމިއްލަ ބޭނުމަށާ އޭނަގެ އާއިލާ ބޭނުމަށް ބޭނުން ކުރެވިދާނެ ކާރެކޭ. އެހެންވެ ގަވާއިދެއްގެ ދަށުން މި ގަވާއިދު ހެދިފަ މިއޮންނަނީ ގާނޫނެއްގެ ދަށުން. އެހެންވެ ގާނޫނަށް ރިއާޔަތްކޮށްފަ އެ ގާނޫނާ ތައާރަޒް ނުވާގޮތަށް ހެދިފަ އޮންނަ ގާނޫނަކުން މި ބާރު މި ދެނީ. ނުވަތަ މި އިނާޔަތްތައް މި ލިބިގެން މި އިންނަނީ. އެހެން މިފަދަ ހާލަތެއްގަ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަކަށް މީ ކޮރަޕްޝަން ގޮތުގަ ކަނޑައެއް ނޭޅޭނެ. މިފަދަ ހާލަތު އެބަ އާދޭ ވަރަށް ގިނަ. މިސާލަކަށް އިންޑިޕެންޑެންޓް ކޮމިޝަންތަކުގެ ރައީސުންނަށް އެބަ ދެއްވާ ކާރެއް، ވަޒީރުންނަށް އެބަ ދެއްވާ ކާރެއް، އެމްބެސެޑަރސް ފެންވަރުގެ ބޭފުޅުންނަށް އެބަ ދެއްވާ ކާރެއް. އެހެންކަމުން ވަންޏާ އެ ކާރުތައް އެގޮތަށް ބޭނުން ކުރެވޭނެ ހާލަތަކަށް ދެއްވާ ކާރެއް. އެހެން އެގޮތަށް ބޭނުން ކުރުމުން އެގޮތަށް ހުއްދައެއް އޮވެގެން ކުރާ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ނުބުނެވޭނެ އެ ކޮރަޕްޝަން. އެހެނަސް ހަމަ މިހާރަކަށް އައިސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މިއާ ތައާރަޒްވާތަން އެބަ އާދޭ. ގާނޫނާ ގަވާއިދުތަކާ އުސޫލުތަކާ ޚިލާފަށް ބައެއް ގަރާރުތައް، މިސާލަކަށް ބައެއް ކައުންސިލްތަކުން، ބައެއް މި ކުންފުނިތަކުގެ ބޯޑުތަކުން އެބަ ނިންމާ. އެހެން މި ގަރާރު ނުވަތަ މި އުސޫލުތައް އުފެދޭއިރުގަސް މި އޮންނަނީ ހަގީގަތުގަ އެ ވޮއިޑް އެއްޗަކަށް، މާނައަކީ ބާތިލު އެއްޗެއް. އެ ގާނޫނު އަސާސީއާ އެބަ ފުށުއަރާ، ގާނޫނުތަކާ އެބަ ތައާރަޒްވޭ. އެހެންކަމުން ވަންޏާ މިއާ އެއްގޮތަށް އަދި ބޯޑް ރިޒޮލިއުޝަނުން ނުވަތަ ގަރާރަކުން ގޮތުގަ ނިންމި ކަމުގަ ވިޔަސް އެއީ ކޮރަޕްޝަން ނޫން ގޮތުގަ އަޅުގަނޑުމެންނަށް މާނައެއް ނުކުރެވޭނެ. އެއީ ކޮރަޕްޝަން، އެއީ އުފެދުނު އިރުގަވެސް އެ ގަރާރަކީ ނުވަތަ އުސޫލަކީ ގޯސް ނިންމުމަކަށް ވާތީ. ސަރުކާރުން ކަމަކަށް އެދިގެން އުޅޭ ފަރާތުން ދޭ ހަދިޔާ ދޭތެރޭ އަމަލު ކުރާނީ ކޮން ގޮތަކަށްތޯ؟ އެއީ ހަމަ އުފެދޭ ސުވާލެއް. މި ގާނޫނުގަ އެބަ ބުނޭ، ސަރުކާރުން ކަމަކަށް އެދިގެން އުޅޭ ފަރާތުން ހަދިޔާ ދީފިނަމަ އަމަލު ކުރާނެ ގޮތް. އެގޮތުން ކޮންޑިޝަނެއް ނުވަތަ ޝަރުތުތަކެއް މިއިންނަނީ. އެހެން ސަރުކާރުން އެދިގެން އުޅޭ މީހެއްގެ ކިބައިން ނުވަތަ ދައުލަތާ ގުޅިގެން ނުވަތަ ބައިވެރިވެގެން ކަމެއް ކުރާ ނުވަތަ ކުރަން އުޅޭ މީހެއްގެ ފަރާތުން ހަމަ އެގޮތަށް އެކަމާ ގުޅޭ ދައުލަތުގެ މުވައްޒަފަކަށް ނުވަތަ އިނދެގެން އުޅޭ މީހާއަށް ލިބޭ ހަދިޔާ ގަބޫލުކޮށްގެނެއް ނުވާނެ ބުނެ. މި އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ މި ކުށް ކަނޑައެޅުމުގެ މި އޮންނަ ގާނޫނު، ގާނޫނު ނަންބަރު 2/2000ގަ ބުނާ ވާހަކަ. އެހެނަސް އާއްމު ހާލަތެއްގަ ސަރުކާރު މުވައްޒަފުން ބޮޑެތި ހަދިޔާތައް ގަބޫލު ކުރުމަކީ އެކްސެޕްޓަބަލް ކަމަކަށް ނުވޭ. އެހެންވެ މިފަދަ ހާލަތެއްގަ މި ބުނާ ކޮންޑިޝަންތަކުގަ، މި ޝަރުތުތަކުގަ، މި ހާލަތުގަ ލިބޭ ހަދިޔާ ބެހޭގޮތުން އަމަލު ކުރާނެ ގޮތަކަށް މިއޮންނަނީ ލަސްނުކޮށް އެ އެއްޗެއް އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް ނުވަތަ ކޮމިޝަން ކަނޑައަޅާ ފަރާތަކަށް ރައްދު ކުރުމުގެ ވާހަކަ. އިނގޭތޯ؟ އެހެންވެ އެފަދަ ހަދިޔާ ލިބިއްޖެ ކަމަށް ވަންޏާ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނަށް އެ ވާހަކަ އަންގަން ޖެހޭ. އަދި އެ ކޮމިޝަނުން މި އަންގާ ގޮތަކަށް އަމަލު ކުރީމަ އެހާ ހިސާބުން އެ މީހަކަށް އެ ޒިންމާ އަދާ ކުރެވުނީ. އަޅުގަނޑުމެންގެ ގާނޫނުގަ އެބަ ހުރި ގާނޫނީ ގޮތުން ކަނޑައަޅާފަ ހުރި އެހެން ކުށްތައް ވެސް. އެގޮތުން ފާހަގަކޮށްލަން ބޭނުންވޭ ތަހުގީގަށް ނުވަތަ ޝަރީއަތަށް ބޭނުންވާ މައުލޫމާތު އެނގިހުރެ ސިއްރުކުރުން، ހެކި ފޮރުވުން، ހަމައެއާއެކީ ނައްތާލުން އެއީ ކުށެއް ގޮތުގަ ފާހަގަކޮށް މިއޮންނަނީ. މީ ވަރަށް ގިނަ ފަހަރަށް ވާ ކަމެއް. ތަހުގީގަށް ދިޔާމަ އެކަމާ ބެހޭ ގުޅޭ ލިޔުން ލީކުންތައް ނައްތާލާ އެބަހުރި. ޚާއްޞަ ގޮތެއްގަ މިޑްލް މެނޭޖްމަންޓުގެ އިދާރީ މުވައްޒަފުން ގޮތުގަ ތިއްބަވާ ބޭފުޅުންނަށް ބައެއް ފަހަރަށް ޕްރެޝަރ ކޮށްގެން ނަމަވެސް މި ބާވަތުގެ ކަންތައްތައް އެބަ ކުރޭ. އެހެންނަމަވެސް ގާނޫނީ ގޮތުން އެކަން ކުރިކަން އެނގިއްޖެ ކަމަށް ވަންޏާ، މާނައީ ގާނޫނީ ގޮތުން އެ މީހަކާ ދޭތެރޭ ފިޔަވަޅު އެޅުމުގެ ބާރު ކޮމިޝަނުގެ ގާނޫނު ލިބިގެން އެބަދޭ. ހަމަ އެގޮތަށް ތަހުގީގަށް ހާޒިރުވުމަށް އެންގުމުން ތަހުގީގަށް ހާޒިރު ނުވުން. އެވެސް ކުށެއް. މާނައަކީ ޗިޓު ފޮނުވައިގެން އެ ޗިޓާ ހަވާލުވެފަ، ޗިޓުގަ ބުނާ ގަޑިއަށް މަގުބޫލު އުޒުރަކާ ނުލާ އައިސް ކަމަށް ވަންޏާ އެކަމަށް ދައުވާ ކުރުމުގެ ބާރުވެސް އޭސީސީ ލިބިގެން އެބަދޭ. އެއީ ގާނޫނީ ކުށެއް. ހަމަ އެގޮތަށް އެނގިހުރެ ދޮގު މައުލޫމާތު ދިނުން. ތަހުގީގަކަށް ގެނައިމަ ކަނޑައެޅިގެން އެނގިހުރެ ދޮގު މައުލޫމާތު ދީފި ކަމަށް ވަންޏާ އެއީ ކުށެއް. ތަހުގީގަށް ހުރަސް އެޅުން ވެސް އެއީ ކުށެއް. ބައެއް ފަހަރަކަށް މި އޮފީސްއަކަށް ދިޔާމަ މި ހާޒިރުވީމަ އެ ކަންތައްތަކާ ގުޅޭ ލިޔުންތައް ނުދެއްކުން ކަހަލަ ކަންތައްތައް ނުވަތަ ނުފެނުން، މި ގަސްތުގަ ނުފެނޭ ކިޔާފަ ލަސްކުރުން ކަހަލަ ކަންތައްތައް ވެސް އެބަ އެހެންވެ ހުރަސް އެޅުމުގެ ގޮތުގަ ވެސް މާނަ ކުރޭ. އަނެއްކާވެސް ހަމަ މި ގާނޫނުގަ ވެސް މި ބުނަނީ މި އަހަރުތައް ކަނޑައެޅި މި ބުނަނީ އެންމެ މަތީ ފަންތިއަށް ވާކި އެންމެ ބޮޑުކޮށް މި ކުށްތަކަށް ދެވޭނީ މި އަދަބެއް. ހަމަ ކުރީގެސް އަދަބުތައް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ގާނޫނީ ގޮތުން މި ކަނޑައެޅި މި އޮންނަނީ އަރުވާލުން، ގޭބަންދު ކުރުން، ޖަލު ހުކުމުގެ. އަނެއްކާވެސް ހަމަ މި ކުށުގެ ކުޑަބޮޑު މިނުން ކުށް ކަނޑައަޅުއްވާނީ އެ ކުށުގެ މައްޗަށް ބިނާކޮށް ގާޒީ ވަކި އަދަބު ކަނޑައަޅުއްވާނީ. އާދެ، މިހާ ހިސާބުން މި ބަލާލަނީ މި ކޮރަޕްޝަންގެ ވާހަކަ ވަރަށް ދެއްކިއްޖެ ކަންނޭނގެ. މީގެ ސަބަބުން ލިބޭ ގެއްލުމަށް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލަން އެބަޖެހޭ. މިހާ ހިސާބުން މި ބަލާލަނީ ކޮރަޕްޝަންގެ ގެއްލުމަށް. އެގޮތުން ހަމަ ތިބޭފުޅުންނަށް ވިސްނާލުމަށްޓަކާ އަޅުގަނޑު ބައެއް ޕްރެޒެންޓޭޝަނުގެ ބައެއް ސްލައިޑްތައް ދައްކާލަން އާއްމު ގޮތަކަށް މި ޚަބަރުތަކުން ފެންނަ ސުރުޚީތަކަށް. އެއް ވާހަކައެއްގަ ބުނަނީ ރާއްޖޭގެ މަސާޖް ޕާލަރ އިންޓަރނޭޝަނަލް ފެންވަރުގަ ހިންގާ ވާހަކަ. އަނެއް ޚަބަރެއްގަ ބުނަނީ މަސްތުވާތަކެތި ފެނިފަ އެހެންނަމަވެސް ގޯސް ދައުވާކޮށްގެން އެމީހާ ސަލާމަތް ކުރި ވާހަކަ. އަނެއްކައްޗެއްގަ މި ބުނަނީ، އަނެއް ނޫހެއްގަ މި ބުނަނީ ރިޝްވަތާ ނުލާ މިހާރު ރާއްޖޭގަ ކަމެއް ނުކުރެވޭ. އަނެއް ވާހަކައެއްގަ މި ބުނަނީ ހައްޔަރު ކުރީ މަސްތުވާތަކެތި ވިޔަފާރިކޮށްގެން 25 އަހަރަށް ހުކުމްކޮށްފައިވާ އަންހެނެކޭ. ހައްޔަރު ކުރަން މި ޖެހެނީ ކޮންމެ ގޮތެއް ހުކުމްކޮށްފަ ހުރި ތަނުން ކޮންމެސް އެހެން ތަނެއް ހުރީމަތާ. ދެއްތޯ؟ ހަމަ އެއާއެކީގަ އަނެއް ޚަބަރެއްގަ ބުނަނީ، Indian teachers complain of $2,000 fee charged to work in Maldives. މީ އަޅުގަނޑުމެންނަށް ފެނިފަހުރި ކަންތައްތައް. އަޅުގަނޑުމެންނަށް ހަމަ ތިބޭފުޅުންނަސް ތިބޭފުޅުންގެ ލެޕްޓޮޕުން ނުވަތަ ސްމާޓްފޯނުން ފެންނާނެ ކަންތައް. މިއާ ދޭތެރޭ ފުންކޮށް ވިސްނާލީމަ އަޅުގަނޑުމެން ކޮން ކަންތައްތަކެއް ފެނިގެން މިދަނީ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ތަންކޮޅެއް ރަނގަޅަށް ފުންކޮށް ވިސްނާލާފި ކަމަށް ވަންޏާ މި ކަންތައްތައް ހިނގުމުގެ ފަހަތުގަ ހަގީގަތުގަ މިއޮތީ ކޮރަޕްޝަން. ކިހިނެއްވެގެންހޭ 50 އަހަރު ހުކުމްކޮށްފަހުރި މީހަކު ސަލާމަތްވާން؟ ކިހިނެއްވެގެން، ކީއްވެގެން ހެއްޔޭ މި ދައުވާ އެހެން އެއްޗަކަށް ކުރެވެން ޖެހެނީ؟ ކީއްވެގެން ހެއްޔޭ ޓީޗަރުން $2,000 އިތުރަށް ދައްކަން ޖެހެނީ؟ މި ހައްތާ ސުވާލު. އެހެންވެ މި ޓީޗަރަކަށް އަންނަ މީހަކަށް މިކަންތައްތައް ކުރަން ޖެހުނީމަ، ކުރާ ކަމަށް ވަންޏާ މި ސުރުހީތައް މިގޮތަށް އަރަން ވެސް އަރާނެ. އެހެން މި ސުރުހީތައް މިގޮތަށް މި އަރަނީ ހަގީގަތުގަ ރާއްޖޭގެ ކޮރަޕްޝަން އިން ހާލަތު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ސާފުކޮށް ފެނޭ ކަންނޭނގެ މީގެ. އިތުރު ކަންތައްތަކަށް އަޅުގަނޑު ބަލާލާއިރު ހަމަ ފައިސާގެ ބޮޑެތި ގެއްލުންތަކުގެ ވާހަކަ އެބަ ދައްކާ. އަޅުގަނޑު ކޮންމެހެން މީގެ ތަފްސީލަކަށް ދާކަށް ބޭނުމެއް ނޫން. އެހެންނަމަވެސް ބޮޑެތި ފައިސާގެ އަދަދުތައް ދެން އަޅުގަނޑު މި ދައްކާ އިޖްތިމާޢީ ކަންތައްތަކާ އަދި ތަފާތު އެހެން ކަންތައްތަކުގެ ވާހަކަ މިހާރު އަޅުގަނޑު މި ދައްކާނީ ބައެއް ސުރުހީތައް އަޅުގަނޑުމެން ފެނިފަ ހުރި ފައިސާއާ ބެހޭ ގޮތުން. ފަހަރެއްގަ މި އެއްޗިތަކީ ފަހަރެއްގަ ވެދާނެ އެހާ އެކިއުރޭޓް އަދަދު ނޫން ކަމުގަ ވެސް. ބަލާލަމާ ހިނގާ އަޅުގަނޑުމެންގެ އަދަދުތަކަށް. އަޅުގަނޑުމެންގެ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުން ކޮށްފަ ހުރި ތަހުގީގުތަކުގެ އަދަދުތަކަށް އަޅުގަނޑުމެން ބަލާލާ އަޅުގަނޑުމެން ފެނޭ 2012، 2014 އާ ދޭތެރޭގަ ވަރަށް ބޮޑެތި އަދަދުތަކަކުން ފައިސާ ގެއްލިފަ ހުރިތަން. އެގޮތުން މުޅި ޖުމްލަ އަދަދު އަޅުގަނޑުމެން އެއްކޮށްލީމަ 468 މިލިއަން. މި ފައިސާއަކީ އަނބުރާ ހޯދުމަށްޓަކާ ދައުވާކޮށްފަ ހުރި އެއްޗެއް. މާނަޔަކީ ހެއްކާ ގަރީނާ އެބަހުއްޓޭ މީ ކަރަޕްޝަން ކަމުގަ ކަނޑައެޅިގެން އެނގޭ. އަޅުގަނޑުމެން ދައުވާކޮށްދޭށޭ އެބުނަނީ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ގާތުގަ އަނބުރާ ފައިސާ، މި ފައިސާ ދައުލަތަށް ނަގާދޭށޭ. ސުވާލަކީ ލިބޭނެ ހެއްޔޭ؟ އަޅުގަނޑަށް ޔަގީން މީގެ މަދު ފައިސާވެސް ނުލިބޭނެކަން. ހަމައެއާއެކީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ 468 މިލިއަން ރުފިޔާއަކީ ބޮޑު އަދަދެއް. މި އަހަރުތަކުގެ ގާތްގަނޑަކަށް އަހަރެއްގެ ޕީއެސްއައިޕީ ބަޖެޓަށްވުރެ ގާތްގަނޑަކަށް ބޮޑު މި އަދަދު. އެހެންކަމުން ބުނަން މިއުޅޭ އެއްޗަކީ މި ފައިސާއިން އަޅުގަނޑުމެންނަށް އެތައް ހޮސްޕިޓަލެއް، އެތައް ސްކޫލެއް، އެތައް ތަމްރީނު ޕްރޮގްރާމެއް އަދި އެތައް މިސްކިތެއް ބިނާ ކުރެވިދާނެ. ރަށްރަށުގެ ފަޅަށް ބަލާއިރު ގާތްގަނޑަކަށް 10 ވަރަކަށް ފަޅު ބޮޑު ސިނގާ ހެދޭނެ ކަންނޭނގެ. އެހެންކަމުން އެހެންނަމަވެސް މީ މިގޮތަށް ދައްކާލީމަ، މި އަދަދުތައް އަޅުގަނޑުމެން އަހަރީ ރިޕޯޓްތަކުގަ ޝާއިޢު ކުރީމަ، ހަގީގަތުގަ މީހުންނަކަށް އިހުސާސެއް ނުވޭ މީ ރައްޔިތުންގެ ފައިސާކަން. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ވޮލެޓުން މި ފައިސާ ގެއްލޭނެ ކަމަށް ވަނީ ނަމަ، 100 ރުފިޔާ އެއްފަހަރާ ގެއްލުނަސް އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭ ވިސްނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުރާ ކޮންމެ ވިޔަފާރިއަކުން އެބަ ދައްކަން ޓެކްސް. އެހެންނޫންތޯ؟ އެހެންވެ ކުރާ ކޮންމެ 100 ރުފިޔާއަކުން 6 ރުފިޔާ އެބަ ދައްކަން. ކޮންކަމަކަށްތޯ މި ފައިސާ މި ދައްކަނީ؟ މަހެއްގެ މައްޗަށް އަޅުގަނޑުމެން ކަލްކިއުލޭޓް ކޮށްލާފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޓެކްސް ގޮތުގަ ދައްކާނެ 1000އެއް 2000އެއް ރުފިޔާ ކޮންމެ ރައްޔިތަކު. އެ ރައްޔިތުންގެ ފައިސާ އެއީ އަސާސީ ހިދުމަތްތަކަށްޓަކާ ދައްކާ ފައިސާ. ފެނާ ނަރުދަމާ މި ކަރަންޓުގެ ހިދުމަތްތައް ރާއްޖޭގެ އެންމެ އެކަށީގެންވާ ގޮތުގަތޯ ހުރީ؟ ހަމަގައިމުވެސް މަހެއް ނުދޭ ކަންނޭނގެ ކޮންމެ ރަށަކުން ކަރަންޓު ކެނޑިގެން އެ ވާހަކަ ނުދައްކާ. އެހެންކަމުން މި ފައިސާ ސޭވް ކުރެވިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މި އަސާސީ ހިދުމަތްތައް ފޯރުކޮށް އެބަ ދެވޭ. ހަމަ އެ ބީދައިން ފާހަގަކޮށްލަން ބޭނުންވަނީ ބޮޑެތި ޕްރޮޖެކްޓްތައް ހިންގަނީ ހަމަ މި ފައިސާ. އެހެން މި ފައިސާ ބީވެގެން ދިޔާމަ ކޮންމެސް އެހެން ބައެއްގެ ޖީބަށް އެ ވަންނަނީ. އެހެންނަމަވެސް ރައްޔިތުންނަށް ލިބެންވާ އާންމު މި ފައިދާތަކެއް ނުލިބޭ. ރައްޔިތުންނަށް މި ބަޖެޓުން ލިބެންވާ ފޮނިމީރު ކަމެއް ނުލިބޭ. ގެއްލުން މިވަނީ ކޮން ބަޔަކަށްތޯ؟ ރައްޔިތުންގެ ފައިސާ ގެއްލިގެން ވެސް އެދަނީ، އާހިރުގެ މިވަނީ ވެސް ހަމަ ރައްޔިތުން. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ މި ފައިސާ ގެއްލުމުގެ ސަބަބުން އިންފްލޭޝަން މައްޗަށް މި ދަނީ. އެ އިންފްލޭޝަންގެ ސަބަބުން އާންމު ރައްޔިތުންނަށް އަގުތައް މައްޗަށް މި ދަނީ. އެ އަގުތައް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ މި ސުފުރާ މައްޗަށް އަސަރު ކުރާނެ. ގަންނަ ކާބޯ ކޮންމެ އެއްޗެއް ގަންނާނެ އޭގެން. މިއަދު މާރުކޭޓުގަ ބިހެއްގެ އަގު 3 ރުފިޔާ އުޅެނީ. އެހެންކަމުން އެ އަގު ބޮޑުވަމުން ދިޔަވަރަކަށް އާންމު މީހާ މީގެ ނޭދެވޭ އަސަރު ކުރާނެ. އެހެންވީމަ މި ކަމުން ސަލާމަތްވާން ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަން ހިނގުމުގެ ކުރިން ކަންތައްތަކެއް ރަނގަޅު ކުރަން. އެހެންވީމަ އަޅުގަނޑުމެން ގެއްލުމުގެ ވާހަކަ މި ދައްކަނީ. ބަލާލަމާ ހިނގާ އެހެން ކަންތައްތަކުގެ ތެރެއަށް. އެހެން ގެއްލުންތަކުގެ ތެރެއަށް ބަލާއިރު ރައްޔިތުންނަށް ލިބެންޖެހޭ ހައްގުތަކާ ހިދުމަތުގެ ފެންވަރު ދަށްވެގެން އެބަދޭ، ނުލިބިގެން އެބަދޭ. ހަމައެއާއެކީ އިޤްތިޞާދީ ކުރިއެރުމުގެ ދުވެލި މަޑުވެމުން އެބަދޭ. އަޅުގަނޑުމެން ފެންނަމުން މިދަނީ ހަމަ އެކަން. މި ޑިމޮކްރަސީއަށް އާންމުން ކުރާ އިތުބާރު ގެއްލިގެން. ޑިމޮކްރަސީއަކީ އޭގެ ޒާތުގެ ގޯސް އެއްޗެއް ނޫން. އެހެންނަމަވެސް މި ހުރިހާ ސަބަބުތަކާ ހުރެ މި އިތުބާރު އާންމު ރައްޔިތުންނަށް އެބަ ގެއްލިގެން އެބަދޭ. ސަރުކާރުގެ ސިޔާސަތު ގައުމުގެ ތަރައްގީއަށް އަމާޒުވުމުގެ ބަދަލުގަ ވަކި ބަޔަކަށް މަންފާތަކެއް ލިބިގެން މި އިންނަނީ. މާނައަކީ ދައުލަތުގެ ބަޖެޓުން ކޮންމެސް އެހެން ބަޔަކަށް ބައި އެޅިގެން މިދަނީ. ގެއްލިގެން މިދަނީ. އެ ގެއްލޭ ފައިސާއަކީ ވަކި ބަޔަކަށް ލިބޭ އެއްޗެއް ކަމުގަ ވަންޏާ އެމީހުންގެ ފައިދާއަށްޓަކާ ކަންތައްތަކެއް ކުރެވިގެން މި އިންނަނީ. ހަމަ އެ ބީދައިން ދައުލަތުގެ މުއައްސަސާތައް ރައްޔިތުން ދެކޭ ގޮތް ބަދަލުވެއްޖެ، އިތުބާރު ގެއްލިއްޖެ. މިއަދު އޭސީސީއޭ ބުންޏަސް، ޕޮލިސްއޭ ބުންޏަސް، އެމްއެންޑީއެފްއޭ ބުންޏަސް، ކޯޓުތަކޭ ބުންޏަސް، އަޅުގަނޑުމެންގެ ގަބޫލެއް ނުކުރެވޭ އެތަންތަނުން ނެރޭ ހުކުންތަކަކީ ނުވަތަ މި ސްޓޭޓްމަންޓްތަކަކީ ރަނގަޅު ސްޓޭޓްމަންޓްތަކެއް ގޮތުން. ރައްޔިތުންގެ ޔަގީންކަމާ އެއްބާރުލުން ހޯދަން އުނދަގޫވުން. އަޅުގަނޑުމެންނަށް މިއަދުގެ ހާލަތު މި ގޮތަކީ މި ވަޒީފާއަށް ވަންނަ މީހާވެސް އެމީހާ އެއަށް އެކަށީގެންވާ ގޮތުގަ ވަޒީފާ އަދާ ނުކުރަން. މީގެ ކުރީގަ އަޅުގަނޑުމެން ވަރަށް ފަސޭހައިން ރައްޔިތުންގެ އެއްބާރުލުން ލިބިގެން މަސައްކަތް ކުރަން ދިޔަ ގައުމެއް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން މިވަނީ މި ކޮރަޕްޝަނާ އަދި މި ނުބައި ކަންތައްތަކުގެ ތެރެއިން މި ކަންތައްތައް މުޅިން ބަދަލުވެފަ. މިހާ ހިސާބުން ބަލާލަމާ ހިނގާ، ކޮރަޕްޝަން ހުއްޓުމާ ވިޔަނުދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައް ތެރޭ. އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ބާރުއަޅަން ބޭނުންވަނީ ވިޔަނުދިނުމަށް ނުވަތަ ހުއްޓުމަށް ކުރަން ހުރި ކަންތައްތައް. އެގޮތުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ކީއްވެގެން ހެއްޔޭ ހުއްޓުވަން ބޭނުން ވަނީ؟ އެ ސުވާލު ކޮށް، އެ ސުވާލަށް އެއް ޖަވާބަކަށް އަޅުގަނޑު ދީނީ ގޮތުން ބަލާލަން ބޭނުމޭ. އެގޮތުން މި އަންގަވާފަ މި އޮންނަނީ ކޮރަޕްޝަން ނުވަތަ މުންކަރާތެއް ހިނގާތަން ފެނިއްޖެނަމަ ތިބައިމީހުން އެކަން އަތުން ހުއްޓުވާށޭ. އަތުން ހުއްޓުވަން ނުކުޅެދޭ މީހާ އެމީހާގެ ދުލުން ހުއްޓުވާށޭ. ދުލުން ހުއްޓުވަން ނުކުޅެދިގެން ވާ މީހާ އެމީހާގެ ހިތުން ހުއްޓުވާށޭ. މާނައަކީ އެއްވެސް ހާލެއްގަ މިކަމަކަށް ބާރު ދީފައެއް ނެތް ދީނީ ގޮތުން ވެސް ކުރާކަށެއް. ކޮންމެ ކަމެއްގަވެސް މިބުނަނީ ކަނޑައެޅިގެން ހުއްޓުވަން މަސައްކަތް ކުރާށޭ. އެންމެ މި އީމާންކަމުގެ ތެރެއިން އެންމެ ނިކަމެތި ދަރަޖައަކީ އެކަން ހިތުން ހުއްޓުވުން. މާނައަކީ ތިމާ ނުކޮށް ހުރުން. އެހެން އެއްވެސް ހާލެއްގަ އެފަދަ ކަންކަމަށް އަރައިގަނެގެން ނުވާނެ، ހަމައެއާއެކީ ކޮށްގެނެއް ވެސް ނުވާނެ. ދީނީ ގޮތުން އަންގާފަ މިއޮންނަނީ މިކަންތައްތައް ނުކުރުން. ކޮރަޕްޝަން ހުއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ބަލާލަން މި ޖެހެނީ އެކަން ކުރަނީ ކީއްވެގެން ހެއްޔޭ؟ މީހުން ކޮރަޕްޓް ވަނީ ކީއްވެގެން ހެއްޔޭ؟ އެ ސުވާލު އަޅުގަނޑުމެން ޖަވާބު ދިނީމަ ކަންނޭނގެ އެ އަސްލު ހިނގާ ސަބަބު މަދު ކުރެވިގެން އަޅުގަނޑުމެންނަށް އެކަންކަން ސަލާމަތް ކުރެވޭނެ. އެގޮތުން އަޅުގަނޑު ބަލާލާނަން މި ޑޮކްޓަރ ކްރިސް ހައްދަވާފައި އޮތް ދިރާސާއަކުން ދައްކާ އެއްޗަކަށް. އިނގޭތޯ މި މެލޭޝިއަން އެންޓި ކޮރަޕްޝަން މި ކޮމިޝަނުގެ މަސައްކަތް ކުރައްވާ މާހިރެއް، އެންޓި ކޮރަޕްޝަންގެ މާހިރެއް، އެ ބޭފުޅާ މި ވިދާޅުވަނީ ކޮރަޕްޝަން އަށަގަންނަނީ ދަހިވެތިކަން އޮވެފަ ފުރުސަތު ފުޅާވީމަ ވަރަކަށޭ. މާނައަކީ ދަހިވެތިކަމަކީ ޠަބީޢީ ސިފައެއް، ދަހިވެތިކަން އެކި މީހުންގެ އެކި މިންވަރަށް މި ހުންނަނީ. އެކަންކަން ހުރެފަ އެމީހަކަށް އެ ދަހިވެތިކަމުގެ ފައިދާ ނަގަން ފުރުސަތުތައް އޮތް ވަރަކަށް އެކަން ފަހިވެގެން އަންނާނެ. ހަމައެއާއެކީގަ މިބުނަނީ ޕްލަސް އޯ މައިނަސް. މާނައަކީ މި ބިރު އެމީހަކަށް އެއީ އީމާންތެރިކަމުގަ ވެސް ނޫނީ ގާނޫނު ތަންފީޒު ކުރާ އޮތްކަމަށް ވަންޏާ އެކަމެއް އެމީހާ ނުކުރާނެ. އެހެނަސް ބިރު ކެނޑިގެން ދާވަރަށް އެމީހާ އެކަމެއް ކުރާނެ. މިސާލަކަށް އަޅުގަނޑަކީ ވަޒީފާގަ އުޅޭ މީހެއް، އަޅުގަނޑުގެ ވެރިމީހާ އައިސް އަޅުގަނޑު ކައިރީގަ އެ ބޭފުޅެއްގެ ރައްޓެއްސަކަށް ކަންތައްތަކެއް ކޮށްދޭން ބުނާކަމަށް ވަންޏާ އަޅުގަނޑުގެ ބިރެއް ނޯންނާނެ ދެވަނަ ދުވަހު އަޅުގަނޑު އަޅުގަނޑުގެ ރައްޓެއްސަކަށް އެކަން ކޮށްދޭކަށެއް. ހަމައެއާއެކީ ގާނޫނުތައް އެކަށީގެންވާ ގޮތަށް ތަންފީޒު ނުވާކަމުގަ ވަނީ ކިތަންމެ ބައިވަރު ކުށެއް ކުރިޔަސް މުޖުތަމަޢު ތެރޭ ހަމަ ހަމަޖެހިލާން އުޅެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެއްވެސް މީހަކަށް ބިރެއް އޮތްހެނެއް. އެހެންވެ މި ދިރާސާގަ މިބުނަނީ ބިރުވެރިކަން އޮތްކަމަށް ވަންޏާއި އެކަމެއް ފަހިވުން ކުޑަވާނެ. އެހެންވީމަ ނުރައްކާ އިތުރުވެގެން އަންނާނެ. އެހެންވެ މަސައްކަތުގެ މާހައުލުގަ އަޅުގަނޑުމެން މި ކުރަން މި ޖެހޭ ކަމަކީ މީތި ރިވާސް ކޮށްލަން މި ޖެހޭ. އޮފީހުގެ މާހައުލުގަ އަޅުގަނޑުމެން ފުރުސަތުތައް ހަނިކުރަން މި ޖެހޭ. ހަމައެއާއެކީގަ ހެދިފަހުރި ގަވާއިދުތަކާ އުސޫލުތައް ތަންފީޒު ކުރެވޭނެ ގޮތެއް އަޅުގަނޑުމެން ހޯދާ ބަލާ އެކަން ތަންފީޒު ކުރަން މި ޖެހޭ. އެހެން ތިއަރީއެއް ނުވަތަ އެހެން މި ދިރާސާއަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު އަޅުގަނޑުމެން ފެންނަނީ ސިޔާސަތުތައް ނެތުން އެއީ ކޮރަޕްޝަން އަށަގަންނަ ކަމެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސަރުކާރު ސިޔާސަތުތައް އެބަދޭ ކަނޑައެޅިގެން މި ކަން ކުރަނީ ކޮން ބީދަޔަކުން ކަން ނޭނގެ. އާންމުކޮށް އާންމު ރައްޔިތު މީހާއަކަށް އެ ސަބަބެއް ހަގީގަތުގަ ނޭނގެ. އެހެންވީމަ އެ ސިޔާސަތުތައް އެބަ ނެތްކަމަށް ވަންޏާއި ހޯދަން އެބަޖެހޭ، އެބަ ހަދަން އެބަޖެހޭ. ހަމައެއާއެކީ ވިސްނުން ހުންނަ ގޮތް އެއީ ކޮރަޕްޝަނަށް މަގުފަހިވާ ކަމެކޭ ބުނަނީ. އަޅުގަނޑުމެންގެ މިހާރުގެ ވިސްނުމަށް، ޒުވާނުންގެ ވިސްނުމަށް މިހާރު ބޮޑަށް ހަމަ ފަހިވެ މިއޮންނަނީ ކޮރަޕްޓް ވެގެންނޭ މުއްސަނދި ވެވެނީ. އެހެން ކަމަށް ވަންޏާ އެގޮތަށްތާ. އެހެން މީހުން ކުރާތީ ތިމަންނަ ކުރަނީ. މިސާލަކަށް ފޮޓޯކޮޕީ ހައްދާ މީހާ މިބުނަނީ އޮފީހުން ފޮޓޯކޮޕީ ހައްދަނީ ތިމަންނަގެ މި ދެން ތިބި މީހުން ހައްދާތީ. އެހެން ވިސްނުން ހުންނަ ގޮތް އެއީ އޭގެ ހެއްކެއް. ހަމައެއާއެކީގަ ހިންގުމުގެ ހަރުދަނާ ނިޒާމެއް ނެތުން. ރާއްޖޭގެ ކަންތައްތަކުގެ ތެރޭ އަޅުގަނޑު ބަލާލާއިރު މި ފެންނަނީ ހަމަ ވަރަށް ބޮޑަށް އެއްބާރު އަނެއްބާރަކާ ތައާރަޒުވެ އުސޫލުތަކާ އެއްޗެހި ނެހެދި ހަމައެއާއެކީ ގާނޫނީ ލޫޕްހޯލްތައް ތެރެއިން ވަރަށް ގިނަ ކަންތައްތަކެއް ވެގެން އަންނަ. އެހެންވީމަ ހިންގުމުގެ ހަރުދަނާ ނިޒާމެއް ނެތްކަމަށް ވަންޏާވެސް ކޮރަޕްޝަން އަށަގަންނާނެ. ކޮމްޕްލަޔަންސް ނިޒާމެއް ނެތުން. ކޮމްޕްލަޔަންސް ނިޒާމަކީ ގަވާއިދެއް ހަދާފި ކަމަށް ވަންޏާ ގަވާއިދަކަށް އަމަލު ކުރުމަށް ފަހިވުން. މިސާލަކަށް ބުނާ ކަމަށް ވަންޏާ މާލޭގަ މި މުޅި ރާއްޖެ ހެދިފައި ގަވާއިދެއް އޮތީ ޓްރެފިކް ވަޔަލޭޝަން ގަވާއިދު. ޕާކިން ޒޯނެއްގަ ނޫނީ ޕާކް ކޮށްފި ކަމަށް ވަންޏާ ސްޓިކާ އެބަ ޖެހޭ. އެހެންވެ ތަންފީޒު އެބަ ކުރެވޭ، އެންފޯސް އެބަ ކުރެވޭ. އެހެންނަމަވެސް ކޮމްޕްލައި ކުރާކަށް ޖާގައެއް ނެތް. މާނައަކީ މާލޭގެ އާންމު ހާލަތަކަށް ބަލާއިރު ގިނަ ސަރަހައްދުގަ ޕާކް ކުރާނެ ޖާގައެއް ނެތް. އެހެންވެއްޖެ އެ ކޮމްޕްލައި ކުރާނެ ޖާގައެއް ނުވަތަ ރައްޔިތުންނަކަށް އެކަން ކުރާ ފުރުސަތެއް ނެތް. އެހެންނަމަވެސް އަދަބު އެބަ ލިބޭ. އެހެންވެ މިކަހަލަ ގާނޫނުތަކާ އުސޫލުތައް ގިނަ ވަރަކަށް ވެސް ކޮރަޕްޝަން މަގުފަހިވެގެން އަންނާނެ. އެހެންވީމަ ކޮރަޕްޝަން ނުރައްކާ ބޮޑުވެގެން އަންނާނެ ކަމުގަ ދިރާސާތަކުން ނުވަތަ ތިއަރީތަކުން މި ބުނަނީ. މިވެސް ހަމަ ޑޮކްޓަރ ކްރިސްގެ. ކޮރަޕްޝަން ހިނގިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އަޅުގަނޑުމެން ހޮވާ މަންދޫބުން ޖަވާބުދާރީ ކުރުމަކީ އަޅުގަނޑުމެން އޮތް ޒިންމާއެއް. އެހެންވީމަ، އެ މަންދޫބުން ޖަވާބުދާރީ ކުރަން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މަންދޫބުން ހޮވި. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ލިބިފައި ގާނޫނު ލިބިފައި ހައްގު އެބަ ބޭނުން ކުރަން ޖެހޭ. އެ މަންދޫބުން ޖަވާބުދާރީ. ރައްޔިތުންނަށް އެއްޗިތައް އޮޅުންފިލުވާދޭން އެބަ ޖެހޭ. ހާމަ ގޮތެއްގަ ރައްޔިތުން ބައިވެރިކުރެވޭ ނިޒާމެއް އެބަ ގާއިމު ކުރަން ޖެހޭ. އޭސީސީން ޖަވާބުދާރީވުމަށްޓަކާ މި ކުރެވޭ އެއް މަސައްކަތު ތެރޭގަ އަހަރީ ރިޕޯޓްތައް ނެރުމާ އެކީގަ މައްސަލަ ބަލާ ނިމުނު ގޮތުގެ ރިޕޯޓް ހޯދުމަށް ހުށަހަޅާ ފަރާތަކަށް، އެ ހުށަހަޅާ ފަރާތަށާ މައްސަލަ ރައްދުވާ ފަރާތަށް ރިޕޯޓް ދިނުން އެބަ ހިމެނޭ މީގެ ތެރޭގަ. ހަމަ އެގޮތަށް ކޮރަޕްޝަން މަދުކުރުމަށްޓަކާ، ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އަނެއް ކަމަކީ މައުލޫމާތު ލިބިގަތުމާ ހޯދުމުގެ ގާނޫނުގެ ހައްގު ފުރުސަތު ބޭނުން ކުރުން. އެ އަޅުގަނޑު ހަމަ ކުރިން ފާހަގަކޮށްލި ފަދައިން މައުލޫމާތު ހޯދުމާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނު މި 2014 ވަނަ އަހަރުގެ އެއްވަނަ ގާނޫނު. އެ ގާނޫނު މިހާރު މިއޮތީ ތަންފީޒު ކުރަން ފަށާފަ. އެ ގާނޫނުން އެބަ ބުނޭ ލިޔުމުން 21 ދުވަހު ތެރޭގަ ލިޔުމުން މީހަކު މައުލޫމާތެއް ހޯދުމަށްޓަކާ ހުށަހަޅާފި ކަމަށް 21 ދުވަހު ތެރޭގަ އެ މައުލޫމާތު ލިބެން ޖެހޭނެ. އެހެންވީމަ މީ ރައްޔިތުންނަށް ލިބުނު ވަރަށް ބޮޑު ބާރެއް، ގާނޫނީ ބާރެއް. އެހެންވީމަ މިސާލަކަށް ވަޒީފާއަކަށް ހުށަހަޅާ ތަނުން އެމީހާ ލިބެން ޖެހޭ ވަޒީފާއެއް ގެއްލިއްޖެ ކަމަށް ވަންޏާ މި މައުލޫމާތު ހޯދުމަށްޓަކާ އެމީހާ މާކް ކުރި ގޮތާ އެމީހާގެ ޓެސްޓް ޕޭޕަރަށް ލިބުނު މި މާކްސްއާ އެ އެއްޗިތައް އެމީހަކަށް ލިބިދޭން އެބަޖެހޭ. ހަމައެއާއެކީގަ އެނޫން ހާލަތެއްގަ ވެސް ރައްޔިތުންނަށް ބޭނުންވާ މުހިއްމު މި ކަންތައްތަކަށް ވަކި މުއައްސަސާއަކުން ހޯދަން ބޭނުންވާ ކަމަށް ވަންޏާ ލިޔުމުން ހުށައެޅީމަ އެބަ ލިބޭ ޖެހޭ މައުލޫމާތެއް ލިބެން ވެސް ލިބޭނެ. ހަމަ އެ ބީދައިން މި ނުލިބިއްޖެ ކަމުގަ ވަނީ ނަމަ، މި އިންފޮމޭޝަން ކޮމިޝަނެއް އެބަހުރި، އެތަނަށް ވެސް އަޅުގަނޑު އެޅިދާނެ. މައުލޫމާތު ނުލިބޭ މި އޮންނަނީ މައިގަނޑު ގޮތެއްގަ ވަރަށް މަދު ހާލަތެއް. އޭގެ ތެރެއިން އެއްކަމަކަށް މި ގައުމީ ސަލާމަތަށް ނުރައްކާ ހުރި ކަމަކަށް ވަންޏާ ނުވާނެ، ނުލިބޭނެ. ހަމަ އެއާއެކީ ހިނގަމުންދާ ތަހުގީގާ ބެހޭ ގޮތުން ވެސް މައުލޫމާތު ދޭކަށް ލާޒިމެއް ނޫން. އަޅުގަނޑުމެންނަށް ކޮރަޕްޝަން މަދުކުރުމަށްޓަކާ ކުރެވިދާނެ އަނެއް ކަމަކީ ހާމަކަން ބޮޑު ގޮތެއްގަ ކަންކަން ކުރުން. ރައްޔިތުންނަށް ލިބެންޖެހޭ ޚިދުމަތުގެ އިޖުރާއަތުގެ ހަމައެއާއެކީ ނަގާ އަގުތަކުގެ ރައްޔިތުންނަށް ހާމަކޮށްދޭން އެބަޖެހޭ. އަޅުގަނޑުމެން ފިހާރައަކަށް ގޮސް ފިހާރައެއްގެ އެއްޗެއްގެ އަގު ނެތިއްޔާ އެ ވާހަކަ އެބަ ދައްކަން. އަޅުގަނޑުމެން ރެސްޓޯރެންޓަކަށް ގޮސް މެނޫ ގެނެއްސަގެން އޭގެން ސެލެކްޓް ކުރަނީ ކޯޗެއްކަން ކާނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަކަށް ހަގީގަތުގަ އޮފީހަކަށް ގޮސް އޮފީހެއްގެ ހިދުމަތް ލިބެނީ ކިހާ ވަރަކުންކަން، އޮފީހެއްގެ ހިދުމަތް ނަގަނީ ކިތައް ދުވަސްކަން، އޮފީހެއްގެ މި ހިދުމަތް އެ ދެވެނީ ކޮން އަގެއްކަން ސާފުވުން ވަރަށް ކުޑަ. ބައެއް އޮފީސްތަކުގަ ހަމަ ރަނގަޅަށް ކަންތައްތައް ކުރެވިފަ އެބަހުރި. މި ބީދައިން ހުރިހާ އޮފީހެއްގެ އެތަނުން ދޭ ހިދުމަތާ، އެތަނުގެ ކަންތައްތައް ހަމަޖެހިފަ އޮންނަ ގޮތާ، އެކަމަކަށް ކުރަންޖެހޭ މަސައްކަތް ސާފުކޮށް އެނގޭ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވާނެ ކޮރަޕްޝަނުން ސަލާމަތްވާން. ހަމަ އެ ބީދައިން މިހާރަކަށް އައިސް ޖެހޭ މައްސަލައެއް ވަރަށް ގިނަ ފަހަރަށް މި ބޮޑެތި އޮފީސްތަކުގަ، ޚާއްޞަ ގޮތެއްގަ މި މިނިސްޓްރީތަކުގަ އެއް ކައުންޓަރަކުން ދޭ މައުލޫމާތު އަނެއް ކައުންޓަރަކުން އެބަ ދިމާނުވޭ. އެމީހާއަށް ކަން އޮންނަންވާ ގޮތް ސާފުވަނީ އެތައް ދުވަހަކު. މިކަމަށްޓަކާ އެތައް ވަގުތެއް އެބަދޭ. އެހެންވުމުގެ ސަބަބުން އަނެއްކާވެސް އެބަޖެހޭ މަޖުބޫރީ ހާލަތެއް އެބަދޭ ކޮރަޕްޓް ވާން. އެހެންނަމަވެސް ކޮންމެ މީހަކު ކޮރަޕްޓް ވާނެއެކޭ ނޫން މި ދެންނެވެނީކީ. ހަމަ އެ ބީދައިން ބިއުރޮކްރަސީ ކުޑަކުރުން އެވެސް ކޮރަޕްޝަނުން ސަލާމަތްވާނެ ގޮތެއް. އަޅުގަނޑުމެންގެ މިހާރުގެ މުއައްސަސާތަކުގަ އަޅުގަނޑުމެންނަށް ފެނޭ ކަމެއް ނިންމުމަށްޓަކާ އެތައް ލިޔުމެއް އެބަ ހުށަހަޅަންޖެހޭ. އެތައް ލިޔެކިޔުންތަކެއް އިދާރީ ގޮތުން އަދި އެބަ ބަލަހައްޓަންޖެހޭ. ހަމަ އެ ބީދައިން އެތައް ވެރިއެއްގެ ހުއްދަ ހޯދަންޖެހޭ. މިކަމަށްޓަކާ އެތައް ދުވަހެއް އެބަދޭ. އެހެންވީމަ އާންމު ރައްޔިތުންނަށް އުނދަގޫތަކެއް އެބަ. މީގެ ސަބަބުން މި ވާގޮތަކީ މުވައްޒަފުންގެ ޝައުގުވެރިކަން ގެއްލެނީ. އެ އޮންނަންވާ ޕްރޮސީޖާ ރަނގަޅަކަށް ނޭނގެ އެކި މީހުން އެކި ގޮތަށް ބުނަނީ، މުވައްޒަފުންނަށް ވެސް ގިނަ ފަހަރަށް ސާފު ނުވެ އޮންނަނީ. އެހެންވީމަ މަސައްކަތްތައް ފުނިޖެހެނީ، އެއާ އެކީގަ އާންމުންގެ ޝަކުވާތައް ގިނަވަނީ، އެއަށްފަހުގަ މަސައްކަތުގެ މި މުއައްސަސާތަކުގެ އިތުބާރު ގެއްލިގެން ދަނީ. އެހެންވީމަ ބިއުރޮކްރަސީ އޭގެ މާނަޔަކީ އެތައް ބައިވަރު ފަށަލަތަކެއް، އެތައް ބައިވަރު ހުއްދަތަކެއް، އެތައް ބައިވަރު ކުޑަކުޑަ މިސާލަކަށް ބުނާކަމަށް ވަނީނަމަ، މި ސްކޫލްތައް ނުވަތަ ސިއްހީ މަރުކަޒުތައް، ސިއްހީ މަރުކަޒުތަކުން ފުރަތަމަ އެއްޗެއް ހޯދަން މިސާލަކަށް ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖެއްޔާ ފުރަތަމަ ހުށަހަޅަން މިޖެހެނީ އަތޮޅު ހޮސްޕިޓަލް. އަތޮޅު ހޮސްޕިޓަލުން އެ އެޕްރޫވް ކޮށްގެން އެއާ އެކީގަ މި އަންނަނީ ފިނޭންސް މިނިސްޓްރީ. ފިނޭންސް މިނިސްޓްރީ މި ގެންދަން މި އެޕްރޫވަލް ލިބިގެން އޭތި ހަރަދު ކުރަން. އެހެންވެ މި މަރުހަލާ ތެރޭގަ އެތައް ދުވަހެއް އެބަ ނަގޭ. އަޅުގަނޑުމެންނަށް ބަޖެޓު ދީ ވަކި އައިޓަމްތަކެއް ކޯޑްތަކެއް ކުރެވިފަ ހުންނައިރުގަ ކީއްތޯއޭ ވާނީ އަޅުގަނޑުމެންނަށް އެ ހަރަދު ކުރުމުގެ ހުއްދަ އެ ބަޖެޓާ އެއްގޮތަށް ދެވިފަ އޮތްކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ ކޮރަޕްޝަން ހަމަގައިމުވެސް ސަލާމަތްވާނެ ފަސޭހަ ގޮތެއްހެން. ހަމައެއާއެކީގަ މަސްލަހަތު ފުށުއަރާފަދަ ކަންކަމުން ދުރުވުމަކީވެސް ކޮރަޕްޝަނަށް ސަލާމަތްވުމަށްޓަކާ އޮތް ރަނގަޅު އުސޫލެއް. މާނަޔަކީ ތިމާގެ މަސްލަހަތު ފުށުއަރާ ކަމެއް އޭގެ ހިނގާ ކަމަށް ވަންޏާ އެކަމުން ތަނާޒުލުވުން ބެސްޓް ޕްރެކްޓިސްއަކީ. މިސާލަކަށް ބުނާކަމަށް ވަންޏާ އަޅުގަނޑުގެ ކޮއްކޮޔަކު މި ކުރިމަތިލީ އަޅުގަނޑުމެންގެ އޮފީހުގެ ބިޑަކަށް. އަޅުގަނޑު މި އިންނަނީ ބިޑް އިވެލުއޭޝަން ކޮމިޓީއެއް ކަމަށް ވަންޏާ އެންމެ ރަނގަޅު ގޮތަކީ އަދި މެމްބަރުންނަށާ އަދި ދެން ތިބި ބޭފުޅުންނަށް ނޭނގުން ކަމުގަ ވިޔަސް އެކަން އަޅުގަނޑު ބުނުން. އަޅުގަނޑު ކޮށް ކޭކުރު މިތާ އެބަހުއްޓޭ މި ބިޑަށް. އެހެންވީމަ އަޅުގަނޑު މި ބިޑުގަ އިވެލުއޭޓް ކުރުމުގެ މަރުހަލާގަ ބައިވެރިއެއް ނުވާނަމޭ. އެހާ ހިސާބުން އެ ކޮންފްލިކްޓް އޮފް އިންޓްރެސްޓް އަރާތީވެ އަޅުގަނޑު ތަނާޒުލް ވާން ބޭނުމޭ. އެހެންވީމަ އެހާ ހިސާބު އެގޮތަށް ކަން ކުރުން އެންމެ ބުއްދިވެރި ގޮތަކީ. އެހާ ހިސާބު އަނެއްކާސް މަސައްކަތެއް އެހެންނަމަވެސް މަސައްކަތް ދޫކޮށްލާ އަޅުގަނޑު ދާނެ ކުރިއަށް. މި ކޮރަޕްޝަން މަދުކުރުމަށް އެންމެ މުހިއްމު އެއް ކަމަކީ ޕްރިވެންޝަންގެ ނިޒާމެއް ހަރުދަނާ ކުރުން. ހަރުދަނާ ނިޒާމެއް ގާއިމް ކުރުން. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލެވިއްޖެ ކަންނޭނގެ ކިހިނެއްކަން މިފަދަ ނިޒާމެއް ގާއިމް ކުރާނީ، ކޮން ކަންތައްތަކެއްކަން ބޭނުން ވަނީ، ކޮން ކަންތައްތަކެއްކަން ބަހައްޓާނީ. ހަމައެއާއެކީ ކޮރަޕްޝަންގެ އަމަލުތައް ހިނގާކަން އެނގިއްޖެނަމަ ރިޕޯޓް ކުރުން އެއީ އަނެއް ކަމަކަށް މިވަނީ. އަޅުގަނޑުމެން މި ކޮރަޕްޝަން ހިނގާކަން އެނގިހުރެ، ރިޝްވަތު ނަގާކަން އެނގިހުރެ، މުއާމަލާތްތަކުގަ މި ކޮރަޕްޝަން މަގުފަހިވާ ކަންތައްތައް އެނގިހުރެ، އަޅުގަނޑުމެން އެކަން ނާގާކަމަށް ވަންޏާ ދުވަހަކުވެސް މި ކަންތައްތަކުން އިސްލާހެއް ނުވާނެ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު އެބަޖެހޭ މިކަން އެނގޭނެ ގޮތްތަކެއް އުފައްދަން، ހަމައެއާއެކީ އަންގަން ވެސް. ހަމައެއާއެކީގަ އެންމެ ފަހު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، އެހެންނަމަވެސް އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ތިމާ ކޮރަޕްޓް ނުވުމަށް އަޒުމް ކަނޑައެޅުން. އެހެން މީހުން އަދި ކޮންމެ ގޮތެއް އުޅުނަސް، އެހެން މީހުން އަދި ކޮރަޕްޓް ވިޔަސް، އަދި ނިޒާމުގެ ކޮރަޕްޝަނަށް މަގުފަހިވާ ކަންތައްތައް ހުއްޓަސް، އެ ކަންތައްތަކުން ތިމާ ސަލާމަތްވެ ހުރެ މަސައްކަތް ކުރާ މީހެއް ގޮތުގަ ހެދުން އެ މުހިއްމު ކަމެއް ގޮތުގަ މި ދެކެނީ. އެހެންވެ މިހާ ހިސާބުން އަޅުގަނޑު ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ތިބޭފުޅުން އަޅުގަނޑުމެންނާ ހިސާބަށް މައްސަލަ ފޯރުކޮށްދިނުމަށްޓަކާ ނުވަތަ މައްސަލަ ހުށަހެޅުމަށްޓަކާ ހުރި ގޮތްތަކުގެ ވާހަކަ ހަމަ ދައްކާދޭނެ. އެގޮތުން އަޅުގަނޑުމެންނަށް މިހާރު ހިލޭ ގުޅޭ ނަންބަރަކީ 1418. އެއީ ޓޯލް ފްރީ ނަންބަރެއް. އެ ނަންބަރުން މައްސަލަ ހުށަހެޅުމަށް މައްސަލަ ބަލާގަންނާނެ. ހަމައެއާއެކީ އާންމު ނަންބަރަށް ގުޅާނެ ފެކްސް ލައިން މެދުވެރިކޮށް، މާނައަކީ ގަނޑެއްގަ ލިޔެލާފަ އެ މައްސަލަ ހުށަހެޅި ސިޓީގެ ޒަރީއާއިން ވިޔަސް، މައްސަލަ ހުށަހަޅާ ފޯމް މެދުވެރިކޮށް ވެސް މައްސަލަ ހުށަހެޅޭނެ. ހަމައެއާއެކީ ވެބްސައިޓް މެދުވެރިކޮށް، މި އަޅުގަނޑުމެންގެ ވެބްސައިޓަކީ www.acc.gov.mv. މި ވެބްސައިޓަށް ވެންނެވީމަ ވެބްސައިޓުގަ އިންނާނެ ޚާއްޞަ ފޯމެއް އެކަމަށް ޚާއްޞަ ކުރެވިފަ. އެ ވަކި މީހެއްގެ ނަން ވެސް ނުޖަހާ އެޕްލައި ކުރެވޭނެ. މައްސަލަ ހުށަހަޅުއްވާއިރު ވިސްނަންވީ ކަމަކީ މައްސަލައާ ބެހޭ ވީހާވެސް ތަފްސީލެއް ދިނުން. ކޮންމެހެން އެ މީހަކު ނުޖެހޭ ހެކިތައް ހުށަހަޅާކަށެއް. އެހެންނަމަވެސް އެ ހިނގީ ކޮން އޮފީހެއްގަ ކަމާ، ކޮން ގޮތަކަށް ކަމާ އެނގޭހާވެސް ވަރަކަށް މައުލޫމާތު އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިނުން. ހަމަ އެއާއެކީ ފާހަގަކޮށްލަން ބޭނުން މިވަނީ އަޅުގަނޑުމެން ސިޓީން އަދި ކޮމިޝަނަށް ހާޒިރުވެގެން ސިޓީ ހުށަހެޅޭއިރުގަ މީގެ އެއްވެސް މައުލޫމާތެއް އަޅުގަނޑުމެން ހާމައެއް ނުކުރާނެ. އެ މައުލޫމާތު، އެ މައްސަލަ ހުށަހަޅާ ހުރީ ސިއްރު ގޮތުގަ ކަމަށް ވަންޏާ ހުރިހާ މަރުހަލާއެއްގަވެސް އަޅުގަނޑުމެން މައްސަލަ ސިއްރުކޮށްދޭނެ. އެހެންވެ އުއްމީދު ކުރަން ތިބޭފުޅުންގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމުގަ، ކޮރަޕްޝަން ސަލާމަތްވުމަށްޓަކާ، ގައުމު މިންޖު ކުރުމަށްޓަކާ، ތިބޭފުޅުންގެ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރެވޭނީވެސް އަދި މި ނިޒާމްތައް ރަނގަޅު ކުރެވޭނީވެސް. ހަމައެއާއެކީގަ މި އަޅުގަނޑު އުއްމީދު ކުރަން މި ސެޝަނުން ތިބޭފުޅުންނަށް އެކަށީގެންވާ މައުލޫމާތު ލިބޭނެ ކަމުގަ. އަޅުގަނޑުމެން އެކްޓިވް ވާނެ ފޭސްބުކްގަވެސް، ޓްވިޓާގަވެސް އަދި ޔޫޓިއުބްގަވެސް. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ވީޑިއޯތަކާ މި ހޭލުންތެރިކަން ޕްރޮގްރާމްތަކުގެ މި ވީޑިއޯސްތައް ހުންނާނެ ޔޫޓިއުބްގަވެސް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިބޭފުޅުންގެ މި ސެޝަނުގެ ސަބަބުން ތިބޭފުޅުންގެ ނަޒާހަތްތެރިކަމަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެންދާނެ ކަމަށް. އުއްމީދަކީ ތިބޭފުޅުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނާ އެކީ މަސައްކަތްކޮށް ދިވެހިރާއްޖޭ މި ކޮރަޕްޝަނުން ސަލާމަތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.